กลน ชีวิตมีหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้าง บุญ พฤษภผักกาสอน อีกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุต๋นจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักสงฆ์ตวย ก็ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ จะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า ตื่นเจ๊ามาก็มาหมุนคืนเปิดเคิงฮับฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อไว้ว่ารายก๋านสัพเพเหระปกิณกะ ขอนลุงไก่แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้มาดำเนินรายก๋านบริหารเวลาสามเจ๊า ผัด ศุกร์ เสาร์ วันนี้พร่ำว่าเป๋นวันศุกร์เน่อ วันศุกร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันนี้วันศุกร์ตี้ 17 แล้ว ศรัทธา ของเดือนธันวา กึ่งเดือนมาแล้วเนาะ กึ่งเดือนป๋ายมาหน่อยนึ่ง ของเดือนธันวา ธันวานี่ก็จะมีอยู่ 31 วันกั๋นเนาะ เป๋นวันสุดท้ายของปี๋ 64 เน่อ นะ แหมบ่กี่วันแล้ว วันเดือนปี๋ก็ผ่านไป ลงไป ลงไป ก็ยังเข้าสู่ปี๋ใหม่กั๋นไปเนาะ วันนี้ก็บางคนก็ตื่นเจ๊า บางคนก็ตื่นขวาย บางคนเปิ้นก็หลับไหลอยู่ในห้วงแห่งความนิทรานะ มอกบ่าเดี่ยวนี้อาหารต๋าแต๊ๆ ก๋านหลับเป๋นก๋านพักผ่อนดีๆ ตี้สุดเน่อ ศรัทธาเนาะ แต่บางคนอย่างอั้นนะ ปิ้นหลับปิ้นนอนก็มีเนาะ ตื่นมาแล้วมาตื่นมานอนบ่หลับแล้ว ศรัทธานะ ว่าเปิ้นว่าตั๋ว ตุ๊ลุงก็ตื่นมาแล้วก็เป๋นว่านอนบ่หลับแล้ว ก็มารอรายก๋าน เข้ารายก๋าน เปิดเพลงเก่าแห่งความหลัง หื้ออันป้อหลวงแม่หลวงเขาฟังสมัยปิ้นบ่าวปิ้นสาวเอี้ยเนาะ เมื่อถึงเวลาตี 3 ก็เลยเปิดเพลงนำรายก๋าน ก็มาเข้ารายก๋านเนาะ แต่ก่อนอื่นตี้จะเอิ้นเอ่ยไปตังสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฟังกั๋นเก้าสถานีนี่นะ ตุ๊ลุงก็จะนำไหว้พระกั๋นเน่อ ศรัทธาเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล เข้าเฝ้าพระเจ้าตวยกั๋นเน่อนะ ขอศรัทธาญาติโยมบ่ต้องลุกมาเตอ นอนอยู่หั้นน่ะลุงเน่อ บ่ต้องลุก มันเจ๊าอยู่หนาว นอนห่มผ้าอยู่หั้นน่ะเนาะ ว่าในจิตในใจ๋เอา อ้าว ตื่นกั๋นมาแล้วบ่ แม่หลวงบาง แม่หลวงอ้วน โอ้ ก็สุมาเน่อ แม่บุญพินนะ แล้วก็ตึงหลวงตึงหลายเนาะ ตึงหลวงตึงหลาย เฮาสวดมนต์ไหว้พระพร้อมกั๋นเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปัทวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อาคัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโน สุมุหุตโต จะ สุยิตถัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จุ่งได้มาปกป้องคุ้มครอง ฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ครูบาอาจ๋ารย์ พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีสะหลีตีฆา อายุหมั้นยืนยาว สืบทอดพระศาสนาขององค์พระสัมมาสัมพุทธเจ้า เป๋นเนื้อนาบุญศรัทธาตังหลายได้เข้าวัดเข้าวา สักการะปู๋จากราบไหว้เน่อ นะ เผยแผ่สัจธรรม กำสอนขององค์พระสัมมาสัมพุทธเจ้า ศรัทธาก็เหมือนกั๋นเน่อ ศรัทธาก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงนะ ได้อยู่กิ๋นอยู่ตานกั๋นไปไจ้ๆ หื้อมีความสุข มีความเจริญเนาะ โอ้ ชีวิตของเฮานี่มันแน่นอน ก็กิ๋นไปตานไป ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋ของป้อออกแม่ออกศรัทธาตี้เปิ้นเดินเหินไปไหนบ่ได้ นอนติดตั่งติดเตง เอาวิทยุเป๋นกู้เป๋นกีมนะลุงเน่อ ก็ฟังกั๋นไป มาปะกั๋นวันนี้ก็ตรงกับวันศุกร์ตี้ 17 ของเดือนธันวาคม พุทธศักราช 2564 เนาะ ก่อนตี้จะอู้เอิ้นกั๋นไปนักไปหลาย ตุ๊ลุงก็จะมาเอิ้นเอ่ยตังสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายองเนี่ย ช่วงเวลาตี 3 เถิง 5 โมง ก็มีเก้าสถานีดังต่อไปนี้นะลุงเน่อ สถานีวิทยุเพื่อการศึกษาศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเตปเน่อ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ นะ องคลุงในเมืองลิงก์สัญญาณไปแล้วเนาะ สถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์เน่อ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม แห่งวัดสันโค้ง อำเภอแม่อาย ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต ตุ๊ปี้โจเน่อ สถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติ เงาคำ นะ สถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปี วรมณิต เจ้าอาวาส และก็ท่านชวลิต ชยวังโส รองเจ้าอาวาส เชื่อมสัญญาณโซนใต้ ฟังเสียงดังฟังชัดตั้งเมื่อเพ็งมาละนะ สถานีวิทยุชุมชน วิทยุมนต์เสียงธรรมเนี่ย ตั้งอยู่ตี้วัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านปลัดอุทัยตึงสองอุทัยตวย สถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ สถานีวิทยุชุมชนคนเหนือเขื่อนนะ ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเน่อ FM 90.75 เมกะเฮิรตซ์นะ ก็ ลิงก์สัญญาณไปตางดอยเต่าพ่อง สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ นะ และก็สถานีสุดท้าย สถานีที่ 9 สถานีวิทยุ R Radio Network FM 99.50 นะ เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แน่ ตึงหมดตึงเสี้ยงนั้นก็มีเก้าสถานีเนอะ ศรัทธา ต้องขอขอบคุณตาง ผอ. และเจ้าสถานีนะ เจ้าของสถานี และก็ท่านตี้เปิ้นลิงก์สัญญาณรายการนี้ไปเนาะ ได้ฟังกั๋นทั่วถึงกั๋น ศรัทธาญาติโยมตังหลาย เฮาก็ได้มาฟังรายการแต่ละรายการ เปิ้นก็เริ่มต้นนะ ตั้งแต่บัดเดี๋ยวนี้เป๋นต้นไปก็ฟังกั๋นไปนะ ฉะนั้นญาติโยมตังหลาย เฮามาฟังกั๋นแล้ว วันนี้วันศุกร์ วันพูกนี้เป๋นวันเสาร์ ก็จะเป๋นกิจกรรมเนอะนะ เฮาก็จะมีก๋านยกวัดมาตี้บ้านเนี่ยนะ ยกวัดมาตี้บ้าน เปื้อเป๋นก๋านตี้ว่าเฮาจะมีก๋านทำพิธีกรรม หรือว่าเฮาจะไหว้พระรับศีลนี่กะ โยงเข้าบาตร โยงเข้าพระเจ้ากั๋นเนี่ยนะ โยงเข้าบาตร โยงเข้าพระเจ้ากั๋น แล้วก็มีไหว้พระรับศีลกั๋นไปเนาะ เอา ตอนนี้ไปเอาเกร็ดความฮู้เล็กๆ น้อยๆ มาน้อมนำมาอู้มาจ๋ากั๋นเนอะ ศรัทธาเนาะ ก่อนตี้จะเตสน์น้ำเตสน์ธรรมไปนี่นะ สิ่งตี้ทำหื้อเฮาฮ้อนใจ๋ ใจ๋ฮ้อนในภายหลัง 10 ประก๋านนะ มี 10 อย่างเนาะ 10 อย่างนี้ก็คือมีหยังพ่อง ข้อตี้หนึ่ง เมื่อยามเฮาหนุ่มกำลำก้อม หนุ่มกำลำไม้อี้นะเนาะ เฮาบ่ได้สะสมทรัพย์สินเงินทองสมบัติไว้ ก็จะมาเสียใจ๋ในเวลายามเฒ่ายามแก่ เวลาเฮาหนุ่มกำลำไม้เนี่ย ศรัทธา บ่าแฮงแข็งตั้ง ทำก๋านทำงาน บ่เก็บเงินเก็บทอง บ่มีทรัพย์สมบัติไว้กับเนื้อกับโต เฒ่าแก่แหล่หม่อนมาเอาแล้ว ขอนมีเฮ็ดแล้วลุงเอ้ย มีเงินมีคำก็เอาไว้พ่อง ฝากไว้พ่องแยกอะนะ เอาไว้ยามเมื่อคราวอับจน ไว้กั๋นต๋ายอะเนาะ เจ็บปิ้นยินอุ่นต้องเข้าโฮงยุกโฮงยา ซื้อยุกซื้อยาอะนะเนาะ เฮาจะไหม้ ไหม้คือกิ๋นแหนงอะนะ กิ๋นหยังเสี้ยง กิ๋นแหนงอะ ดังนั้นยามหนุ่มยามกำเฮาผ่อลอ เฮาผ่อชีวิตนักมวยก็ดี นักร้องก็ดีนะ นักมวยก็ดี นักร้องก็ดี สามล้อก็ดี ยามเมื่อเปิ้นมีเงินมีคำเนี่ย เปิ้นย่อมเก็บไว้เนาะ ซ้ำเตอก็บ่โต นักร้องโด่งดังในอดีตตกอับเนี่ย นักมวยแชมป์โลกในอดีตตกอับเนี่ย มันมีนะ ศรัทธาญาติโยมตังหลาย เมื่อก่อนนี่ยามมีเงินมีคำ มันมีเปิ้นฝูงนักนะ จ่ายกิ๋นง่าย จ่ายโอยสุรุ่ยสุร่าย บ่เก็บบ่อำไว้นะ บ่มัธยัสถ์อดออมนี่ เวลาเฮามีแล้วไผมาผ่อเฮาพ่องนะ เฮาผ่อโตเก่าเฮาแล้ว เฮามีเงินมีคำอะ ก็แล้วมันมีเงินมีคำแล้ว มันมีไผห่างเหินเฮาไปหมด โดดเดี่ยวเดียวดายนะ มันจั่งมีแหละเนาะ ขนาดลูกเศรษฐียังขายเฮือนอะเนาะ ไปคบกับนักเลงสุรา อาจารย์เน้นหลักเปิ้นจั่งเล่าหื้อฟังนะ เนี่ยนะ ศรัทธาญาติโยมเนาะ แม่หลวงเอ้ย เก็บเงินเก็บคำไว้เนาะ ยามหนุ่มยามแน่นเนาะ ข้อตี้สอง เมื่อยามเมื่อเฮาหนุ่ม บ่ได้ศึกษาฮ่ำเฮียนศิลปะวิทยาต่างๆ นะ เวลาเฒ่าแก่มาแล้วเนี่ย ก็จะลำบากโดยการหาเลี้ยงชีพ เพราะบ่มีวิชาความฮู้นะ มีวิชาเหมือนมีทรัพย์อยู่นับแสนนะ ศรัทธา เงินคำกำแก้วนี้ เฮายังฮู้จ่ายใจ๊ไปเสี้ยงนะ แล้วมันมีวิชากำเนิดกับโตเนี่ย โปดโตโต มันถึงกิ๋นบ่เสี้ยง มีวิชาความฮู้นี่นะ แต่ก่อนตุ๊ลุงปิ้นละอ่อนนะ ปิ้นอาน้อย สมัยนั้นนี่ เปิ้นก่ำลังแป๋งหนตางรถไถคอยาวได้ รถเกรดเนาะ รถเกรด มันมาลุ 3 วัน 3 คืนก็บ่มีไผมาแป๋ง เตียวไปโฮงเฮียนก็หันคำอยู่หั้น หันลุอยู่หั้นนะ เปิ้นแป๋งตางสร้างตางลูกรังใหม่เนาะ แล้วนั้นสัก 3 วันนี่มีละอ่อนนะ ยังปิ้นอาน้อยอยู่แต๊ๆ นะ มาแก้ไขเครื่องมันน่ะนะ มันปิ้นช่างแต่น้อย โอ้ อันนี้มีวิชาติดเนื้อติดโต มีกำหมิ่นกำม่อมและแป๋งรถว่ะ คุณใหญ่ฮ้อนั่งผอมได้ดู ศรัทธา เนี่ยมันมีวิชานะ มีหลายวิชา วิชาเต็ดผมก้า เป๋นช่างกลบกก้า อี้น่ะ ช่างซ่อมช่างหยังน่ะ มีวิชา เป๋นครูเป๋นบ้าน่ะ เป๋นมีวิชาความฮู้ตึงหมดอะนะ เนี่ย ศึกษาฮ่ำเฮนศิลปะวิทยาต่างๆ เน้อ จะไปค้านก๋านฮ่ำก๋านเฮน วางปืนมาได้โตมก่อนเนี่ย ตุ๊ลุงเนี่ย หลบหนีโฮงเฮนดีเนาะ มาฮู้สึกแต่เมื่อตอนใหญ่นี่เน้อ ลูกหลานเน้อ หมั่นฮ่ำหมั่นเฮน หมั่นเขียนหมั่นอ่านไปนะ เอาข้อที่สาม ละความชั่ว ทำความชั่วไว้มากนี่นะ มีก๋านไปฮับสินบนเปิ้น ฮับจ้างเป๋นต้นนี่เนาะ เวลาว่าจะต๋ายก็ใจ๋ฮ้อน ฮ้อนใจ๋ว่ะเนี่ย เวลาว่าเฮาใจ๋จะล่วงลับดับขันธ์ต๋ายไปนี่ มันจะทุรนทุรายเวทนานะ อย่างเปิ้นไปอย่างสงบนี่ก็มี ศรัทธา เปิ้นเป๋นคนบุญเนาะ เตียวดุ่มๆ นี่ก็ไป อี้ก็มีนะ ข้อที่สี่ เป๋นคนใจ๋บาปหยาบจ๊า ฆ่าผู้อื่น ฆ่าสัตว์ตาริสาร ไร้ความเมตตากรุณา เมื่อใก้ตี้จะละสังขารเสี้ยงบุญไปนี่ก็ฮ้อนใจ๋ทุรนทุราย นี่ ข้อที่ห้านี่ลงเน้อ ประพฤติประเวณี ผิดประเวณีในสามีภริยาผู้อื่น ใก้จะต๋ายก็ฮ้อนใจ๋เหมือนกั๋นเนี่ย ข้อที่หก เป๋นคนมั่งมีทรัพย์สมบัติ แต่ก็บ่ได้ทำบุญทำตาน เมื่อใก้จะต๋ายก็ฮ้อนใจ๋เหมือนกั๋นเน้อ ศรัทธาเนาะ เกยได้เข้าวัดเข้าวา แล้วก็ข้อที่เจ็ด ข้อที่เจ็ดนี่เปิ้นว่าก๋านตี้บ่ได้เลี้ยงดูบิดรมารดาเนี่ย คนเฒ่าคนแก่ชราเนี่ยนะ บ่ได้เลี้ยงป้อเลี้ยงแม่นี่เนาะ ป้อแม่ก็เฒ่าก็แก่แล้ว บ่ไปผ่อไปยื้อไปกอย เปิ้นเกิดเฮามาแล้วยังบ่ไปผ่อไปกอย ละหื้อเปิ้นปากหมองต๊องแห้งเนี่ยเนาะ บ่ได้เลี้ยงดูบิดามารดาผู้เฒ่าแก่ชรา ในเวลาตนตี้มีก๋ำลังเนี่ย โอ้ เฮามีเงินมีคำ แบ่งปันหื้อตังป้อตังแม่เปิ้นอี้กะ บ่ได้เลี้ยงดูอุปัฏฐาก ได้แต่บ่ทำนี่ คือว่า น่ะ มีโอกาสตี้ทำแล้วก็ถึงบ่ทำ ก็เป๋นสาเหตุตี้ฮ้อนใจ๋เสียใจ๋ในภายหลังเนาะ โอ้ มากึ๊ดฮอดเถิงป้อเถิงแม่อี้นะ เฮาก็ปอมีอันจะกิ๋นแต๊ๆ นี่นะ ตี้เฮาเอาอี่ป้อก็ดี อี่แม่ไปก็ดี ไปโฮงยุกโฮงยา ไปผ่อไปกอยเปิ้น ยามเวลาเปิ้นจะเสี้ยงบุญ เปิ้นลุ่มหายต๋ายละไป บ่ได้หันจิตหันใจ๋เปิ้นสักกำเนี่ยนะเนาะ เอาข้อที่แปด เป๋นคนบ่เจื้อฟังเนี่ย บ่อยู่ในโอวาทกำสั่งสอนของป้อของแม่ของครูบาอาจ๋ารย์ ประพฤติความชั่วก็เป๋นเหตุหื้อฮ้อนใจ๋ในภายหลังเนี่ย คือไหม้อะ ไหม้กิ๋นแหนงในภายหลัง ข้อที่เก้า บ่ได้ไปหาไปสู่สมาคมกับสมณพราหมณ์นักปราชญ์บัณฑิตผู้ฮู้ตังหลาย ผู้มีความฮู้ดีประพฤติดี มีศีลมีธรรม ก็เป๋นเหตุหื้อฮ้อนใจ๋ในภายหลัง แน่ ข้อสุดท้ายเน้อลุงเน้อ ข้อสุดท้าย เวลาเมื่อเฮายังหนุ่มยังแน่น บ่ได้ประพฤติในสิ่งตี้สุจริต บ่ได้คบหาผู้มีจิตใจ๋ตี้เป๋นกุศล เวลาแก่ลงก็จะเสียใจ๋ นี่ จบนะศรัทธา หันว่ามันมีคุณค่าดี ก็เลยเอามาเล่าสู่จู้กั๋นฟังเน้อศรัทธาเน้อ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้ว่าธรรมเน้อศรัทธาเน้อ ตุ๊ลุงก็จะเอาธรรมมาเตสนา เปื้อยกส่วนบุญกุศลนี่ติดต๋ามไปหาจิตตะดวงวิญญาณของแม่หลวงโอน แม่อุ๊ยอวน กิติลังกา นะ แม่หลวงโอนนี่เปิ้นได้ละสังขารเสี้ยงบุญไป ว่าคืนว่าเนาะ เจ้าว่าหมออี้เปิ้นยังฟังตุ๊ลุงอยู่นะ เปิ้นยังมืนต๋าดูแลโลกอยู่ ยังละสังขาร ยังลุ่มหายต๋ายจาก แล้วบัดนี้นี่เปิ้นหลับอยู่ในโลงทองโลงเย็นเน้อ เปิ้นได้เสี้ยงบุญไปนะ โอ้ จีวิตเป๋นของน้อยแต๊ๆ ศรัทธา เตียวดุ่มๆ นะ คนเฮานะ เนี่ย เปิ้นว่าชีวิตนี่เป๋นเช่นนี้นะ เปิ้นว่าชีวิตเหมือนน้ำค้าง น้ำค้างคือเหมยอะหลวง เหมยมาตกใส่ยอดหญ้านะ เอาผ่อแสงตะวันมันมาส่องนะ โอ้ เริ่มมิบๆ มอบๆ คลามา ควายมา แห้งไป แห้งไป เนี่ย ชีวิตคนเฮาก็อันน่ะเนาะ เหมือนน้ำค้าง เมื่อถูกแสงแดดก็พลันแห้งไป แห้งไป ก็เหมือนคนเฮาเนี่ย เกิดมาก็ตาย กันตายหนุ่มก็ตายเฒ่า คือมีความตายเป๋นเบื้องหน้า ชีวิตเหมือนฟองน้ำนั่นแหละ ฟองน้ำก็คือเฮาผ่อแล้วน้ำตกแล้วมันเป๋นฟองนะ เป๋นฟองแล้ว บ่นานเท่าใดมันก็แตกดับไป มันเป๋นอันอย่างโป้งนะหลวง มันเป๋นอย่างโป้งนะ ก็เดี๋ยวมันก็แตกก็บ๊อบ บ๊อบ บ๊อบ แตกบ๊อบ บ๊อบ บ๊อบ เนี่ย ก็คือจิตวิญญาณของเฮานี่ มันจะอยู่คงทนถาวรนะ มันเป๋นอมตะสักลายแหละ แม้แต่พระพุทธเจ้าของเฮานี่ก็ยังเข้าสู่นิพพาน คือมีพระชนมายุ 80 พรรษา แม่หลวงโอนนี่ได้กำไฮเนอะ กำไฮหยังก็ 86 อะ เป๋นกำไฮมา 6 ปีเนาะ แล้วก็ชีวิตเหมือนรอยไม้ตี้ขีดน้ำนะ น้ำนี่มันตัดบ่ขาดดอก เฮาเอาไม้ขีดก็เดี๋ยวก็เหมือนเดิมนะ เนี่ย แล้วก็ชีวิตเหมือนน้ำในลำธารตี้มันไหลตกสู่ลงตี้สูงมาตี้ต่ำ บ่กลับคืนไปนะ มันไหลไป ชีวิตเหมือนสายน้ำ มันไหลไป มันไหลคืนน่ะนะ ชีวิตเฮาก็ลงไป ลงไป เอ้ยกะหลวงเอ้ย ชีวิตก็เหมือนก้อนน้ำลายตี้เฮาถ่มถุยออกไปนะ โดยบ่อยาก แล้วก็ชีวิตเหมือนชิ้นเนื้อตี้หนาบไฟนะ ตี้เฮาเอาไปปิ้งนี่นะเนาะ ประเดี๋ยวมันก็ไหม้เนี่ย แล้วก็สุดท้าย ชีวิตเหมือนโคถึก เหมือนโคตี้เปิ้นนำเข้าไปฆ่า เข้าสู่หลักประหารนะหลวงเด้อ คนเฮานี่ต่างมีคิวเหมือนกันหมดแหละนะ คิวตี้อันมัจจุราชมันผลักชีวิตเฮาไป ถ้าเฮาหมดเวลานะ เมื่อเฮาหมดเวลาตางโลกนี่แล้ว เฮาสัญญากับพญามัจจุราชเนาะ ว่าจะมาอยู่มนุษย์โลกเมืองคนเฮานี่กี่ปีนี่นะ แม่หลวงโอนนี่มาสัญญาหื้อกับพญายมราช พญามัจจุราช 86 ปี ศรัทธาเนาะ เมื่อหมดบุญหมดสัญญา พญามัจจุราชก็พรากเอาชีวิตไปนะ แม่หลวงโอนนี่มีบุญหนักเนอะ ศรัทธาเนอะ เปิ้นเสี้ยงบุญไปยามเจ๊าตู่เจ๊ามืด โทรมาหาตุ๊ลุงอยู่ว่านะ โทรมาหาตุ๊ลุงแล้วก็ยังเจ๊ามืดอยู่ เปิ้นก็หมายความว่าเปิ้นมาสั่งลาตึงหลวงอะเนาะ เป๋นวาระสิ่งตี้สุดท้าย เดี๋ยวนี้ก็นอนอยู่ในหีบในโลงเนอะ โอ้ แม่หลวงโอนนี่เป๋นคนตี้มีอารมณ์ดี คันโทรมากู้ตุ๊นกู้องค์อะ เปิ้นฟังทุกรายการนะ ฟังรายการสาธุเจ้าทุกรายการ แล้วก็โทรมาทุกรายการ คันโทรมาก็ยิ้มแย้มแจ่มใส เปิ้นใค่โห เปิ้นมีตุ๊กข์ เปิ้นมีสุข แม่หลวงโอนนะ อารมณ์ดี เป๋นตั๋วเขี้ยวตุ๊ลุงแต๊ๆ นะ ตุ๊ลุงก็ โอ้ เด็กหญิงอ้วนเนี่ย ใค่โหแห่ๆ นี่ เนี่ย เดี๋ยวนี้มีแม่หลวงโอนละนะ ก็เดี๋ยวก็มาว่ากันเนาะ ศรัทธาเนาะ เดี๋ยวก็จะมาสรุป แล้วก็อันนี้ ด้วยรักและอาลัยนะ ธรรมนะ คือธรรมปื้นเมืองก็บ่ยาวสักเตื้อนะ เดี๋ยวก็มาว่ากันเนาะ หลวงฟังไปหลับไปเนอะ หลวงโอนก็ฟังอยู่หั่นแหละนะ เปิ้นไปสวรรค์แล้วเนาะ อ้าว จะเตสน์ธรรมกันเนอะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อาเจนะติกาลาตะละยันติ รัตติโย วะโย คุณา อนุปุปปัง อาจาหันติ เอตัง ภะยัง มะระเณ เปกขะมะโน ปุญเญนะ กะลิ ยะกะยิลากะ สุขะวะหาติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายป้อแม่ ตังหนุ่มแก่จายหญิง อันกะนิ่งกึ๊ดฮอดใจ๋เติงตอดเวหวนหา อันอยู่ลาถาต่างห้องต่างตี้ต้องต่างตำบล ต่างชุมชนต่างจังหวัด มีใจ๋ผัดจากกั๋น สายใยหวั่นคงมั่นบ่ขาด อันลืมเลือนปี๋วันเดือนผันผ่านใจ๊ บ่ส่วนบานลืมลง ใจ๋บ่บานลืมลง ก็ยังคงกึ๊ดฮอดอยู่ตลอดเวลา เป๋นเกี่ยวนาปี้น้อง เกิดร่วมมาต๊องมาต๋า เป๋นญาติกาเครือญาตินา เกยร่วมจาติทำบุญ เกยเกื้อกูลจูจ้วย เกยอยู่ด้วยจ้วยเหลือ อยู่ตกเหนือออกใต้ เถิงอยู่ไก๋และไก๋ จะไก๋เปียงใดปันลี้ ใจ๋สั่งจี้โทรมาก็ คนไก๋ต๋าเบอร์เก่ามือถือ เล่าความมาใน กดเบอร์ไปลัดฟ้าเร็วบ่จ๊าตันใด ส่งเสียงไปเอิ้นบอกหื้อปิ๊กปอกมาปัน ว่าบัดนี้นะ อุ๊ยอ้วน กิตติลังกาเหนือ ได้จากเมืองมอญ ได้จาราจรคลาพราก เมื่อได้ทราบข่าวสาร จึงลาก๋านม้วยมิ่ง ม่วนมิ่งบึ่งรถวิ่ง ต๋าเดินตางจากละปูนลำปาง แป้น่านเจียงฮาย พะเยา ย่านเวียงลอ จาก กทม. กรุงเทพฯ มาจากนิเวศทำงาน ใจ๋บ่ยานเนิ่นจ๊า ออกมุ่งหน้าเดินตาง บ่ละวางยั้งจอด จ๋นมารอดเกหา พร้อมหน้าต๋าจูปู ลูกหลานกู้ญิงจายต่างอาลัยยายอ้วน เจ้าต่างโศกเศร้าเววา จุดธูปดากราบไหว้ แสนโศกไม่อาดูร นึกเถิงคุณอันใหญ่ อันยายอ้วนสร้างไว้มาทำมา แผ่บุญญาเตื่อมตุ้มมา ปกหอบอุ้มลูกหลาน เกยเจียรจาปี้น้องยามตุ๊กข์โศกต้องกายา ปากั๋นมาพร้อมหน้า จิตแก้วกล้ากตัญญูจ้วยกั๋นดูอยู่เฝ้า ตั้งศพเจ้าบำเพ็ญบุญ กุศลคุณแต่งห้างจ้วยกั๋นสร้างเตียมดา อันนิมนต์พระสังฆามาสี่รูป มาจุดธูปสวดอภิธรรมนะ สามคืน น้ำตานทอดหยาดน้ำลอดไปหา อันประดับประดาผ้าบุปผาดวงดอกสร้อย ด้วยดอกใหญ่น้อยมวลมี สันสีดีผ่องแผ้ว ติดไฟแก้วแวววาว เหมือนดั่งเดือนดาวไล่ฟ้า ดั่งงามเจิดจ้าราตรีงาม ดูงามดีบ่เศร้า ประดับประดาศพเจ้ายายอ้วนนะ ได้ลิสนาพวงหรีดบรรจง จิตห้อยฝากตัญญูตา ดวงดอกสีสันบอกศรัทธา เจตนาล้ำเลิศ เปื้อชูเชิดความดี ตี้มีฝังปลูกต่อหลานลูกปุตตา ต่อญาติกาปี้น้อง ต่อเปื้อนพ้องวงใย โดยฮักและอาลัยสุดซึ้งจากบึ้งก้นหัวใจ๋ สุดจะอาลัยกำบอกเอิ้นเอ่ยออกตางใจ๋แลนา โภนโตดูราศรัทธาตังหลาย อันว่าเป๋นสายเครือญาติร่วมมาเกิดร่วมจาติโลกา ต่างภาษาก็เกิดต่างกำเนิดตี้มีมา ต่างศาสนากราบไหว้ในโลกไตรสากล เฮาก็คนเหมือนกั๋น ก็มีฮักฉันเผื่อแผ่ เปื้อนเกิดแก่เจ็บต๋ายเหมือนกั๋นหลายจู้ผู้ ใผบ่อยู่คงทนยืนอยู่บนโลกกว้าง หมดบุญสร้างธรรมมาจ๋ำใจ๋ไกลกล้า จ๋ำจาก จ๋ำต้องพรากกาลับต๋า เพราะว่าโลกนี้นากว้างใหญ่ หานั้นใจ้ของเฮา เปียงแต่มาพักเซาพักผ่อนนา เป๋นตี้หย่อนก๋ายา เป๋นศาลาพักจอดนา ตี้เกาะกอดชั่วครั้งชั่วคราว มีเรื่องราวหลายหลากบนโลก หากสงสาร มีเปรี้ยวหวานมันใสนา มีร้องไห้มีไข้หัว มีหน้าหนัวพราวพริ้ม มีรอยยิ้มและน้ำต๋า มีโมหาจ่องจัก มีตึงฮักตึงจัง มีผลังท้อแท้ มีพ่ายแพ้และก็ผิดหวัง มีตุ๊กขังขมขื่น มีสุขตื่นสมอุรา มีโศกาเศร้าโศก มีรักโลภโกรธหลง มีวางปงยึดมั่น มีขีดขั้นคืนวันคืน เวลากลืนสรรพสิ่ง บ่อยู่นิ่งเหมือนฝันอาทิตย์จันทร์ต้องเต้า ลอยลับเข้าเมฆา สายธาราน้ำกว้าง บ่อาจอ้างฮวนไหลวน อายุคนและสัตว์โลกมีวิโยคว่าบ่วิโยคคืนหวนมา มีเวลาเคลื่อนย้าย วันเวลาเคลื่อนย้ายเหมือนดังคล้ายความฝัน ชีวิตท่านสรรพสิ่ง สมบัติมิ่งมากมาย ต้องมาลัยคลาจาก ต้องพลัดพรากจากกั๋น เหมือนความฝันว่างเปล่าในคืนเก่าวันวา สังขาราบ่แน่มี เกิดแก่เจ็บต๋าย สัตว์ตังหลายมวลหมู่ อันเกิดอยู่ดับไป บ่มีใดคงมั่น ล้วนแต่อันเปปังดังพุทธัง หน่อเนาว่าต๋นบ่เศร้า มุนีต๋นไปดีจากโลก ป๊นวิโยคโศกา ตรัสเป๋นคาถาบาทไตร ตรัสสอนได้นานาว่า อาเจ นาทิกาเล ตะระยันติ รัตติโย วะโยคุณา อะนุปปุปปัง ชะหันติ เอตัง มะยัง มะระเณ เปกขัมมะ โน ปุญเญ นิกริยาทะ สุขาวหาติ แปลความว่าก๋าลนี้นา ลากาลเวลานี้นา ลาล่วงราตรีพ่วงผ่านไป อายุวัยเลยล่วงไปต๋ามห้วงเวลาวันคืนนา ค่อยเดียวจากเด็กน้อยโสภา ก็เป๋นกัลยาหนุ่มน้อย วัยเป่งป้อยงามเอย วัยล่วงเลยแบบเบา ก็แก่เฒ่าชรา เถิงเวลามาฮอดก็มาม้วยมอดเมือมอนนะ นรากรผู้หากหันภัยจากความต๋าย พึงขวนขวายรีบสร้าง แต่ต้าตางตางดี กุศลมีเตื่อมตุ้ม บุญห่อหุ้มรักษา นำคุณนำสุขมาเฮือ หื้อตุ๊กข์มีป๊นตุ๊กข์ไม่แลนา เตสนา สุมาเต๊อะลุงเน่อ มันคันหูดังเจ้าละ เตสนาปริโยสาเน ด้วยแรงรักและอาลัย นายยายอ้วนอันนายิ่งใจ ลูกเต้าและก็ศรัทธาหนุ่มเต้าตังหลาย จายยิ่งมาร่วมมาปิงเคียงข้าง มาร่วมสร้างแตนกุณ ขอบุญมากุศลนี้ใส่จุ่งได้ปบปะเถิงดวงวิญญา ยายอ้วนกิติลังกานี้ เฮาขออย่าสะอย่าเจ้าสูญหาย ขอบุญตังหลายไปจุจอดทอดเนรปาน สุขสำราญค่ำเจ้า สุขเตี้ยงเต้าตี้ข้าแด่เตอ นิติตังขียา สังวรรณนาวิเศษจาห้องเหตุยังธรรมด้วยรักและอาลัย ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โอ้ จบไปแล้วลุงเอ้ย มันคันหูดัง มันหิจะจามกลางหาว เลยมาเอาสุดท้ายพี่จุนใด ก็จบไปโดยฮักและอาลัยเนาะ ก็ขอยกภาระบุญกุศลตี้เฮาได้เตทำ ตี้ได้เป๋นเจ้าภาพทำด้วยกั๋นนี่นะ ติดตามไปหาจิตตะดวงวิญญาณอันบริสุทธิ์ของยายอ้วนนะ ไปสู่สุคติสัมปรายภพนั้นจุ่งจักมีเน้อ ยายอ้วนนี่เป๋นตี้ฮู้จักของคนตังหลายทั่วไป คันเฮามีคืนเฮาก็ฮู้จักเปิ้นน่ะนะ ยายอ้วนนี่ก็เป๋นผู้ตี้ว่ามั่นคงในก๋านกิ๋นก๋านตานเนาะ วันนี้เน้อ วันนี้ก็ผู้จัดรายก๋าน บ่ว่าฆราวาสญาติโยมพระสงฆ์องค์สังฆเจ้า อาจ๋ารย์พระครูอภิวัตรว่าเปิ้นนัด 3 โมง 15 นาฬิกา ใผมีผ้าไตรผ้าหยังก็ดีปัจจัยไปฮอมเนาะ ไปแสดงความไว้อาลัยครั้งสุดท้ายเนาะ ก็จะไปเมื่อค่ำยามคืน ก็จะไปเติกเปิ้นเนี่ย ไป 3 โมงนี่ก็ดีนักแล ก่อนอื่นตี้จะว่าไปนะ ก็จะเอาข่าวมรณสติของตุ๊อุ้ย หลวงปู่ หลวงพ่อบุญปัน ปุญญธัมโม เปิ้นเขียนมาจัดดีนะ ลองฟังบ่เน้อ ลองเน้อ อันนี้ตุ๊อุ้ยเปิ้นตั้งอกตั้งใจ๋เขียน เปิ้นเข้าหามกำเคือเรื่องมรณสตินี่ คนเฮามนุษย์ในโลกสากลเกิดมาเป๋นคนบนผืนโลกหล้า เฮามีความตายรออยู่เบื้องหน้า บ่มีไผนาล่วงป๊น แล้วแต่บุญกรรมจักนำซ้ำซ้อน ไผบ่หลีกป๊นสักราย แต่กะ วันเกิดฮู้แต๊ บ่แน่วันตาย มนุษย์ญิงจายเหมือนกั๋นจุผู้ เมื่อยังบ่ตาย จีวิตต้องสู้ หิหาเลี้ยงดูปากต๊อง เป๋นตุ๊กข์ใหญ่หลวง มีบ่วงจ่องก้องมาหวันจ่องข้องพัวพัน นี่ บ่ได้ป๊น บ่ได้บรรลุถึงอรหันต์ เพราะสามบ่วงปัน ติดหวันโลกกว้าง บ่วงฮักลูกหลาน วงวานรอบข้าง บ่วงฮักเมียนางโฮมสิทธิ์ บ่วงฮักสมบัติมัดแน่นหนามิด หลงคิดว่าอั้นของกู ของกูนะ อย่างนกด้วยนั่นนะ มันฮ้องนก ของกู ของกูอะ ไฮ่นาป่าต้างตึกงามสวยหรู บ่ได้คิดดูหื้อฮู้ตี้แจ้ง เอาตั๋วตัณหาเข้ามาเติมแท่ง บ่กึ๊ดก่อยแยงตี้จั้น บ่ใจ้ของใผคนใดทั้งนั้นนะ บ่ใจ้ของใผคนใดทั้งนั้น อย่าหลงยึดมั่นมัวเมา เป๋นของสมบัติ เป๋นของสมมุติของเฮาของเขา ตายแล้วก็เอาไปโดยบ่ได้ นี่ แม่นศพซากตนเขาเอาเผาไหม้ บ่เหลืออันใดเคิ่นข้าง เหลือชั่วดี เหลือชั่วกับดี บ่มีม้วยม้าง คือผลตี้สร้างของคน คือผลตี้สร้างเมืองคนนะ ทำดีละไว้คนได้สรรเสริญ ทำจั่วคนเมินเปิ้นบ่อวดอ้าง มีไว้ประดับไว้กับโลกกว้าง สืบตวยยาวนานจั้นฟ้า จั่วฟ้าเนอะ อยู่กู้โลกีบ่มีต่ำจ๊า หื้อเฮาตั้งหน้าทำดี ทำดีไปเนาะ เถิงจักม้วยมิด ดับจิตเป๋นผี แต่ว่าความดีมีไว้โลกหล้า จั่วนิรันดร์กาลยาวนานไปหน้า ไผบ่นินตาว่าฮ้าย เปิ้น หนีเปิ้นเสียดายตาย เปิ้นเล่าไว้ กำสอนลุ่มใต้เมืองคน เกิดมาหนึ่งครั้ง จักต๋ายหนึ่งหน เกิดมาเป๋นคน ทนตุ๊กข์จ้องจ้อง จ๋นต๋ายเป๋นผีหนีเข้าหีบล่อง จบต๋ามทำนองป๊นตุ๊กข์ เกิดเกิดต๋ายต๋าย มาหลายเจนยุค ตั้งแต่โลกตั้งมีมาเนาะ แม้องค์พุทธะต๋นตรัสพญา ยังมรณาดับขันธ์จ๋นได้ เฮาปุถุชนคนอยู่ลุ่มใต้ นับปราสาทได้หลีกป๊น มีข้าวมีของเงินทองเหลือล้น บ่หอบดั้นด้นปาไป เมียแปงตี้ฮักก็สุดวิสัย บ่ได้ปาไปละไว้อยู่บ้าน มอนแต่งข้าวสารไขขานเหล้าตาน หื้อหมู่วงศ์วานปี้น้อง บ่ต้องเสียใจ๋ลำไรไห้ฮ้อง เป๋นของถูกต้องธรรมดา เถิงจักฮ้องไห้ เถิงจักร้องไห้เลือดนองน้ำต๋า ก็บ่กลับคืนมาปิ๊กฟื้นคืนได้ เป๋นอนิจจังสัตว์โลกลุ่มใต้ มันหากเป๋นไปอย่างนี้ อย่างนี้ ขอต้านผู้ฟังนำไปคิด จักได้เกิดปัญญา ก่อนวาจาจบเสียเต้าอี้ เต้านี้เล่าสู่กั๋นฟังก่อนแลนายเฮย นี่จากจิตจากใจ๋ตุ๊อุ้ยเน่อ หลวงปู่หลวงปอบุญปัน ปุญญธัมโม จากแม่โป่งเน่อ วัดแม่โป่งนะ ดอยสะเก็ดนะ ลิขิตแต่งมาเนาะ อันนี้ลิขิตเปิ้นแต่งมา ศรัทธาญาติโยมตังหลายเอ๋ยนะ มีแถมบทนึ่ง อันนี้ของแม่ครูลาวัลย์เน่อ แม่ครูลาวัลย์ กุยคำ จากเมืองจีหลง เปิ้นก็ลิขิตนะ กิตนาฝากมาเนาะ เป๋นกำกลอน ด้วยรักและอาลัย คุณยายอวน กิติลังกา ด้วยคุณยายอวน กิติลังกา 16 ธันวา ลาลับดับชีพนี้ ไปบ่กลับ หลับบ่ตื่น ฟื้นบ่มี สุดหลีกลี้อนิจจังอนัตตา ผ่านฮ้อนหนาว อันนี้เปิ้นเป๋นกำกลอนสุมาเน่อ เปิ้นเป๋นกำกลอน เปิ้นเป๋นไทยเนาะ ผ่านร้อนหนาวนานเนา 90 กว่าปี อารมณ์ดี ทั้งขบขันและหรรษา เป็นแบบอย่างสร้างสรรค์ภูมิปัญญา มีเวลาช่วยสังคมรวมวัดวา นี่ คุณงามความดีที่ยายทำล้ำเลิศล้น สร้างกุศลผลบุญไว้ภายภาคหน้า ยายยึดเหนี่ยวพระสัทธรรมองค์สัมมา เป็นมรรคาพาไปสู่ภพภูมิดี กุศลหนุนบุญหนุนสร้างอย่างที่หวัง คือพลังนำส่งท่านไปสุขี คุณยายอวนล้วนทำแต่กรรมดี คุณยายอวนล้วนทำแต่กรรมดี เดี๋ยวก่อนเด้อ กุศลหนุน อันนี้เปิ้นนี่เนาะ คุณยายอวนล้วนทำแต่กรรมดี เราทุกคนคลื่นสีขาวเฝ้าภูมิใจ ฝึกปฏิบัติตัดทางโลกยังไม่ขาด ขออนุญาตครวญคร่ำรำพันให้ ยินเสียงยายโทรศัพท์ช่างจับใจ ไม่ทันไรสดับข่าวยายสิ้นลม ขอดวงวิญญาณยายประสบสุข นิราศทุกข์แสนสบายคลายขื่นขม สู่ประตูสวรรค์พลันเปิดม่านสราญรมย์ เทพอินทร์พรหมต่างแซ่ซ้องสาธุการ โอ้ ตุ๊ลุงอ่านผิดพลาดประการใดสุมาเด้อ ที่จริงเปิ้นก็เขียนกลอนมาจะดีนะ แม่ครูลาวัลย์ กุยคำ จากเมืองจีหลง มีแถมบทหนึ่งเนาะ เดี๋ยวเอาบทหนึ่งก่อน ของอัน ภัทรญาโณ บทประพันธ์นะ คือตุ๊ปีนิพนธ์จากวัดพระธาตุดอยสะเก็ดนะ เช้าตอบโต้โทรเข้าผ่านรายการอยู่ ท่านพระครูยังตอบรับกลับเสียงใส มาทราบข่าวกะทันหัน ท่านจากไป แสนอาลัยในโยมอวนด่วนอำลา ขอให้โยมไปที่ดี อย่ามีทุกข์ พบแต่สุขคติเถิด เชิดสมัย อยู่ข้างหลัง ตั้งทิฐาน ทานามัย น้อมส่งให้สู่ฟากฟ้า สุขารมย์เทอญ นี่ อันนี้เป๋นของอาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ดเน่อ ศรัทธาเนาะ เนี่ย ศรัทธาเอ้ย จีวิตอนิจจังเน่อ หมั่นเตงว่าเปิ้นว่าโต ความต๋ายมีเหมือนกั๋นกู้โหโตคน บ่ว่าจะคนมูลนาย คนเฒ่า คนแก่ คนหนุ่ม คนกำ มันทุกเพศทุกวัยอะนะ คนจน คนรวย ไม่ช้าก็ม้วยมรณาเหมือนกั๋นหมด นี่มีแหมบทนึ่งเน่อ เกิดแก่เจ็บต๋าย สหายปี้น้องใผ บ่ห่วงข้องอาลัย สุดแต่องค์พุทธ ยังสุดวิสัย ดับขันธ์บรรลัย ไปนิพพานเจ้า มนุษย์เดินดิน จายญิงหนุ่มเฒ่า อย่าหวังโม้เมาล้ำล่วงป๊น เนี่ย ความต๋ายเน่อนาย ความต๋ายบ่เว้นพระเณรก็ต๋าย เฒ่าแก่ญิงจายเจ้านายแลข้า มหาเศรษฐีผู้ดีมีหน้า แม้แต่ครูบายังเมี้ยน เนี่ย วัฏสงสารกล่าวขานบ่เพี้ยน บ่ผิดแผกเบ้าในธรรม ต๋ายดีต๋ายฮ้าย ญิงจายหนานำ จักเอาเงินคำแลกซื้อบ่ได้ แลกซื้อบ่ได้เน่อ ศรัทธาเน่อ ก็ขอหมู่เฮาเจ้าข้าตังหลายเนาะ ยกเอาบุญกุศลนี่สู่ยายโอนเน่อ ว่าเปิ้นโทรมาอยู่ กั๋นตุ๊ลุงฟังแล้วก็ อันเปิ้นจะว่าเฮือเด็กหญิงอ้วนนี่นะ ลองฟังย้อนหลังผ่อลอ เพลงก็เก่ง เนี่ย เจริญปอน ไหว้สาเจ้า เด็กหญิงอ้วน มาแล้ว นั่นแหละ เด็กหญิงอ้วนมาแล้ว ตันแล้ว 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 กิตติลังกา หนาวแล้วเนอะ หนาวแล้วเนอะ นะกะ วันนี้สิหนาวมานะ น่ะ ว่าตอนนี้หลักเรามี 12 องศา 15 องศาอยู่อะ ขนาดอยู่ในห้องยังหนาวอยู่นะ ห้องอัด เจ้า ห้องแอร์อัดอะ เจ้า แล้วโอนลุกเจ้าแล้วเนาะ ลุกเจ้าแล้ว ฟังเพลงแล้ว ไหว้พระ ฟังธรรมแล้วเรียบร้อย โอ้ ก็วันพัดก็ฟังธรรมเนี่ย มันถึงโวยในกระเดียวก็ถึงอ่ะเนาะ เจ้า วันพัดหนาวก็มาทำอยู่ เจ้า พัดศุกร์เสาร์ ไหว้สา ขอบคุณเจ้า เอาละ อันนี้เป็นเสียงของยายโอนครั้งสุดท้ายนะโยมเนอะ อนิจจังทุกขังอนัตตาเนาะ ขอบุญกุศลที่เฮาได้ทำ เปิ้นได้ทำ ตุ๊ลุงเตศน์วันนี้ก็ขอจงเป็นตบะเดชะ เป็นพลวปัจจัย ส่งผลดลบันดาลให้ยายโอนสู่สัมปรายภพโลกสวรรค์เนอะเนาะ ต่อไปก็เอาปอนนะ ก่อนที่จะเอาปอน เดี๋ยวตุ๊ลุงขอประกาศรายจื่อรายนามสักหน่อยเนาะ ก็เดี๋ยวเฮาก็ค่อยมาว่ากันนำกำหนึ่งนะ ขอประกาศรายจื่อรายนามก่อนที่เฮาไปตานกันดอยนางแก้ววันนั้นนะ ก็เปิ้นมีน้ำจิตน้ำใจ ยายอ้วนก็ไปนะวันนั้นน่ะ ตุ๊ลุงได้ไปต้อนรับสักกำอ่ะ เปิ้นตึกตีหานะ เปิ้นขึ้นดอยมันได้ ได้เมตตาบารมีธรรมหลวงปู่เนาะ หลวงตุ๊ลุงดอยไปต้อนรับเปิ้นนะ เปิ้นยังฝากเม่งขึ้นมาหาตุ๊ลุงอยู่โด อันนี้เมี่ยงยายอ้วนเนอะ เปิ้นขึ้นมามันได้ เปิ้นอยู่ลุ่มบุญโด ฝากขี้ผักขี้โขงของขุมหื้อตุ๊ลุงดอย เอี้ยเนาะ วาระสุดท้ายเนอะนะ อ้าว ขอประกาศเกินเนอะ ก็มี เดี๋ยวก่อนเนอะ เดี๋ยว เดี๋ยวก่อน เดี๋ยวตุ๊ลุงลืมปิดก่ะ ลืมปิดนะ เดี๋ยวก่อน อันนี้ยังมีหยัง โหล เจ้า กราบไหว้สาตุ๊ลุง ก็เดี๋ยวกะให้ตุ๊ลุงอุ้มแล้วตุ๊ลุง โอ้ ได้ยินขอโทษ เดี๋ยวก็ว่าเนาะ โอ้ อันนี้จังซอประมาณแล้ว ก็เดี๋ยวมาเนี่ย เดี๋ยวมาซอให้ยายอ้วนเด้อ เดี๋ยวมาซอหามยายอ้วนกับแม่สายพิน เดี๋ยวรอแป๊บ ก็ขอประกาศรายจื่อรายนามตี้เปิ้นทำบุญนะ ก็มีนางเกสร ตาเป็ง บ้านทรายมูล แม่ก้า โอ้ วันนั้นเปิ้นก็ไปเนอะ ทำบุญขันเทศน์ตุ๊ลุงหนึ่งซองเนอะ แม่จันจอมใจ แม่จันจอมใจ นายสมพล นางอำไพ แสงขัน มาจากสันทราย ตำบลหลวงเหนือ หมู่ 6 ดอยสะเก็ดเนอะ หนึ่งซอง ขอบคุณเนอะ ทับทิมอุบลเจริญทรัพย์อีกอะฮะ เนาะ รวมทำบุญ อันนี้โป่งกุมปุ้นน่ะ อู้ อันนี้โป่งน้ำฮ้อนเนอะ ผมได้ยินก้าเนาะ แล้วก็ทำบุญแถมหนึ่งซองนะ แล้วก็มีแม่คำปัน ยายคำปัน แสงคำ นี่ อันนี้ป่าค่าหมู่ 4 เนอะ เชิงดอย ดอยสะเก็ดเนอะ รวมทำบุญมาแถมหนึ่งซอง แล้วก็มีแม่แสงจันทร์ สมรูป บ้านป่าค่า น้องนางสาวภัทรวดี สุดาคำ น้องการจากบ้านโลงไต่นี่นะ รวมทำบุญ อันนี้ตานไปหาเทวบุตรเทวดาเจ้ากรรมนายเวรนะ บ้านเลขที่ 65 หมู่ 2 ทับ 2 หมู่ 4 บ้านป่าค่า ตำบลเชิงดอย อำเภอดอยสะเก็ด แถมหนึ่งซองเนอะ ยินดีหลายๆ อันนี้ธีระ กันทวงศ์นี่นะ บุญหาเนี่ย บุญเนี่ย บุญหา กันทวงศ์ แล้วก็เด็กชายณัฐทินก็เนี่ย กันทวงศ์ หนึ่งซองเนอะ นายบุญส่ง นางมาลี กันทวงศ์ ตำบลหนองหาน อำเภอสันทรายเนอะ บ้านแม่เต๋าไหน่ะ หนึ่งซอง แม่คำแดง คลองมี วันนั้นเปิ้นก็ไปเนอะ บ้านแม่สูนน้อย อำเภอฝาง ไอ้ต้อยมันไปน้อยต้อยอะ รวมทำบุญมาหนึ่งซองนะ บ้านแม่สูน แม่คำแดง คลองมีนะ แล้วก็มีนายธีระ นี่ กันทวงศ์นี่ก็หนึ่งซอง แล้วบ่เต้าเต็นนั่นก็มีนะ นางสุริพรก็เนี่ย นางสุริพร เตมีศักดิ์ นำหนึ่งซอง ปออินทา แม่สุคำ แก้วฟู พร้อมลูกหลานนี่เปิ้นอยู่บ้านหม้อสันกำแพงเนอะ หนึ่งซอง นายสราวุธนะ ครูมะลิลากันเนี่ยเนาะ ลาบเกิด แล้วก็เด็กชายศิรภพนะ ลาบเกิดเนอะ บ้านหม้อสันกำแพง หนึ่งซอง นายอุทัย ยิ่งเจริญ ดอยสะเก็ด หนึ่งซอง ปอกำนันเนอะ กำนัน ปอกำนันชัญญพัฒน์อีกอะ ปอนนั้นสีทานนะ สีทัน ปาเขื่อนตะ อันนี้ก็รวมทำบุญมาหนึ่งซองเนอะ ปออาทิตย์ แม่สุม นางสาวพรสวรรค์ อนุวงศ์นะ หนึ่งซอง ปอพิบูล แม่ฟองคำ แม่ฟองจันทร์ อ้ายเสา ตำบลโบกก้าง พี่น้องโบกก้าง สันกำแพงก็เมื่อหลาย แล้วก็นางบุญนบอีกอะนะ นางบุญนบ ผิวคำ ผิวดำเนี่ยนะ บ้านป่าแดด บ้านป่าแดด ตำบลบ้านโหลง อำเภอแม่อาย จังหวัดเชียงใหม่ อันนี้ปอนันพรหม แม่สุรดา รัตนพงษ์ รัตนมงคลชัย นี่เปิ้นปิ้นจานนะ ปิ้นจานตี้เปิ้นกล่าวต้านหื้อแม่ฟอง ท่งสิทธิ์นะ วันนั้นนะ โอ้ ปี้นันพรหมนี่เสียงดีแต๊ๆ สันทรายคลองน้อยฝางเนอะ เปิ้นปิ้นจานวัดนะ ขอบคุณเนอะ ปี้นันเนอะ ปี้นันพรหม แม่จันดี สุขเจริญเนี่ย ปี้น้องสันน้ำเม็ง แม่จันดีฟังอยู่ก้า วันนั้นก็ปะกั๋นเนาะ มีกันน้ำกาไฟ ตุลุงยอง อันนี้ก็มา มีขวัญชัย ขวัญใจ พงษ์พิพัฒน์ จันสุดา ขันติธรางกูล พิมพินันท์ สิริพิพัฒน์ พันนี จารุพัฒนสิริกุล บุปผา จิต เนี่ย จิตรัตนเสรีนะ เนาะ แล้วก็นิวุฒิ บุปผา ยศวงศ์รัศมี เนาะ หนึ่งซองเนอะ ขอบคุณเนอะ ปอเสา ปอเสาคำ แม่ศรี แม่ศรีโนน อ่อนศรีเนอะ อันนี้ดอยน้อย แม่เต๋าไห หนองหัน หนองหันสันทรายเนอะ แล้วก็แม่จิตรา แม่จิตรา อินพราว น้องปัทมพร อินพราว ทำบุญครบรอบ ครบวัน ครบรอบเนอะ ครบรอบวันต๋ายแม่หน่อแก้วอีกอะ วงคำ วงคำสาอีนะ 10 ธันวา อันนี้ก็วันนั้นเปิ้นก็ไปเนาะ ตะเอียเนอะเมเนอะ พูกกั๋นว่ามันได้อ่านก็พูกเมียมวันเนอะ อัน อ่านปิ้นตั๋วจ่วยวันเล็กวันน้อยเนาะ ศรัทธา พูก มันได้ยินจื้อก็พูกมีเยี่ยมวันเนาะ นะ มีน้ำหน่อยหนึ่งนะ เอาปอนกั๋นเนอะ เอาปอนตึงหลวงตึงหลาย เอาปอนตึงหลวงตึงหลายเนอะ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ตุ๊ลุงก็ปันปอนไป ประกาศข่าวสารงานบุญสักเล็กสักน้อยเนาะ ศรัทธาญาติโยมตังหลาย ก็มีข่าวสารงานบุญมีเล็กๆ น้อยๆ ก็ตึงวันนี้แล้วเนอะ ตั้งแต่วันนี้ 17 18 วันพูกนี้เปิ้นก็จะได้ออกเมรุพระราชทานเพลิงศพนะ งานปอยล้อในท่านพระครูสุพัฒนกิจโสภณนะ เปิ้นก็วันนี้คืนสุดท้ายแล้วก็ 17 เปิ้นจะพระราชทานวันที่ 18 วันพูกแล้วเนอะ วันพูกนี้เป๋นวันตาน และวันนี้เป๋นวันห้างวันดา ตี้วัดหนองป่าครั่งเนอะ วัดหนองป่าครั่งนะ ก็อยู่ปูน หนองป่าครั่งนี่ ตำบลหนองป่าครั่งเหมือนกั๋น อำเภอเมือง จังหวัดเจียงใหม่ เปิ้นเริ่มงานมาตั้งแต่วันที่ 14 เนอะ ธันวา แล้วก็วันสุดท้ายวันพูกละ 18 ธันวาเนอะ วันพูกนี้ก็เวลา 7 โมงครึ่งนี้ก็จะทำบุญตักบาตร 13 นาฬิกา พระมหาเถรานุเถระจำนวน 40 รูป เปิ้นจะได้สวดพระพุทธมนต์ สวดพุทธมนต์ อาทิตตปริยายสูตร แล้วก็มัคนายกก็โอกาสน้อมเวนเกณฑ์ตาน กล่าวคำสุมาโคตตาน กล่าวคำถวายเครื่องกัปปิยภัณฑ์นะ พระสงฆ์ท่านนั้นก็จะได้หื้อปอนเนาะ ต่อจากนั้นก็ 15 นาฬิกา บ่าย 3 โมงก็ประกอบพิธีพระราชทานเพลิงศพ ขอขมาศพ พิธีประชุมเพลิง พระสงฆ์จำนวน 10 รูปสวดหน้าไฟนะ วันพูกนี้ก็เป๋นวันนี้คืนสุดท้ายนะโซนเนอะ ไปกิ๋นไปตาน ไปรวมทำบุญกับเปิ้นเนอะ ตี้วัดหนองป่าครั่ง แล้วก็ทำงานหนึ่ง ศรัทธาญาติโยม วันที่ 31 เนอะ ก็เจิญรวมกิจกรรมสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เข้าดาวธรรมการส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ ณ อุทยานธรรมพระสุนทรมุนี จังหวัดลำปางเนอะ ท่านพระมหาสมชาติ ชาตปัญโญ ใผจะไปนอนกับหยังก็แล้วแต่เนอะ ศรัทธาเนอะ ไปกิ๋นไปตานด้วยกั๋น แล้วก็มีทำงานหนึ่งวันที่ 9 เนอะ ศรัทธา มกรา 9 มกราปี๋หน้าเนี่ยนะ ก็เจิญรวมทำบุญตอดผ้าป่าสามัคคีสถานีคลื่นวิทยุนะ 104.50 นะ วัดฝายหินเนอะ จะทำบุญครบรอบปี๋ด้วย แล้วก็พระสงฆ์ทั้งนั้นก็จะได้เจริญพระพุทธมนต์เวลา 9 โมงเป๋นต้นไปนะ แล้วก็เปิ้นจะตานห้องส่งด้วยนะ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ น้อมรำลึกนึกถึงตั้งคุณงามความดีเนาะ ตั้งตี้เปิ้นออนไลน์สถานีหื้อได้ยินได้ฟังกั๋นนะ ก็ตั้งทีมงานของธรรมะคลายเครียดโดยคุณโยมพิสมัย สุริโยดรนะ บ้านดอนตันแม่ริม พร้อมกับคลื่นสีขาวเฮาเนอะ ไปรวมบุญกั๋นเนอะ ใผจะไปสั่งเหรียญก็ไปหั้นน่ะเนอะ สั่งเหรียญเพิ่มเติม ครูบาศรีหมื่นเปิ้นจะไปนั่งนักหั้นน่ะ วันที่ 9 มกรานะโยมเนอะ 9 มกราก็ไปรวมทำบุญกิ๋นตานกั๋นนะ ใผไปบ่ได้ก็ออนไลน์ฝากกั๋นไปเนาะ แล้วก็แถมงานหนึ่ง ศรัทธาญาติโยมตังหลายก็คือ ดอกไม้บาน บ่บานตลอดปี๋ โอกาสดีบ่มีบ่อยครั้ง ขอเจิญรวม ขอเจิญสาธุชนผู้มีจิตศรัทธาเข้าร่วมพิธีมหาพุทธาเทวาภิเษกหล่อองค์พระสมเด็จพระพุทธปฏิมากร พระพุทธรูปเจ้านะ นามว่าพระหลวงพ่อทันใจสมปรารถนาประสิทธิมงคลเนอะ พระเจ้าทันใจเนอะ หน้าตักเปิ้นกว้าง 99 นิ้วนะ แต่ความสูงนะก็ 120 นิ้ว รวม แล้วก็เปิ้นจะรวมทอดผ้าป่าสามัคคีมหากุศล โดยสมทบทุนในการสร้างซุ้มประตูวัดนะ โดยผ้าป่ากรุงเทพ ลำพูน เชียงใหม่ สู่แม่อาย ณ มณฑลพิธีวัดสันห้างเนอะ ตำบลบ้านหลวง อำเภอแม่อายนะ ในวันเสาร์และวันอาทิตย์ที่ 19 แล้วก็วันที่ 20 มีนาคมปู้นนะ พิธีบวงสรวงก็เวลา 9 โมง แล้วก็มีพิธีมหาพุทธาภิเษกในตลอดวันเนอะ ต้านพระอาจารย์อำนาจ อัคปัญโญ ตุ๊ปีจ๋าน้อย เปิ้นฝากประกาศมาเนอะ ก็ไปกิ๋นไปตานไปร่วมบุญ บุญใหญ่เนอะนี่นะ ศรัทธาญาติโยมตังหลายนะ ไปร่วมบุญใหญ่กั๋นตี้วัดสันห้างเนอะนะ แล้วก็แถมงานนึ่งในวันตี้ 11 นะ วันตี้ 11 เดือนมกราคมปี๋หน้านี่นะ ตี้ม่อนพระศรีสองเมืองนี่ก็เจ้าภาพเปิ้นจะไปยกจอฟ้านะ ยกจอฟ้าศาลาเป๋นวันเกิดโดยคุณแม่ศรี คุณแม่กันดา ศรีเนตรเนอะ เปิ้นจะไปทำพิธียกยอดจอฟ้าศาลา ก็ไปร่วมทำบุญกิ๋นตานกั๋นเนอะ วันตี้ 11 เนาะ 11 มกรา อ้าว แล้วก็ของอันตุ๊ปีเคก็วันตี้ 20 เนอะ วัดอันสะปุงน้อยนะ ตุ๊ปีเคนี่เปิ้นก็จะทำบุญอายุวัฒนมงคลของเปิ้นสืบโหราชะตาเอกอะนะ ตี้วัดสะปุงน้อย ตุ๊ลุงเอาใบไว้ไหน ก็ไปร่วมทำบุญกั๋น 20 ธันวา ตี้วัดสะปุงน้อยอีกก็แล้วกั๋น ไปสืบโหราชะตา สืบชะตา แล้วก็แถมงานนึ่งขอเจิญร่วมทำบุญ งานปฏิบัติธรรมโสสาธุดงควัตร โสสานกรรม ณ สุสานบ้านศรีบัวบาน หมู่ 1 ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูนเนอะ เปิ้นจะถวายตานเมรุ สร้างเมรุ แล้วก็สิ่งปลูกสร้างหลายอย่าง โดยคณะสงฆ์ตำบลศรีบัวบาน เปิ้นก็จะเริ่มเข้าในวันอังคารตี้ 21 ธันวา แล้วไปออกวันติ๊ด 26 ธันวาเนอะ 5 คืน 6 วันเนอะ ก็ไปร่วมสร้างข้าวจังหัน คืนก็ไปฟังเตสน์ฟังธรรมกั๋น ไปปู๋จาธรรมก้อมนะ มหาวิบากนิพพานสูตร มาลัยโพธิ์โลกเนี่ย ไปเตสน์น้ำเตสน์ธรรมจูตี้ปู้น ไปตานขันข้าวจูตี้ เปิ้นได้กิ๋นหมดแหละ โดยพระอธิการบุญส่ง โสภณจิตโต ประธานหน่วยอบรมประชาชนประจำตำบลศรีบัวบาน หรือว่าประธาน อปต. นะ ฝากประกาศมาเนอะ แม่ครูทองคำ ทิวงศ์คำ เขียนไลน์ฝากประกาศมาเนาะ ขอบคุณเนอะ เป๋นข่าวสารงานบุญเนาะ เจ้าปี้นายน้องศรัทธานาบุญตังหลาย ก็เดี๋ยวก่อนจะเอิ้นไปตังแม่สายพิณจังซอ ก็เดี๋ยวก่อนเนอะ เดี๋ยวตุ๊ลุงยังบ่ได้ตักตังไลน์ตลอด เดี๋ยวก่อนเนอะ เดี๋ยวก่อนเนอะ อันตุ๊ลุงก็จ้าแหละ มันข้อความมันติ่มนะ ขอบคุณข้อความตี้เปิ้นส่งมาตังไลน์นะ ก็มีแม่สีดาจากเวียงป่าเป้า แม่บัวลมมาปินตาจากหนองสมณะธาดาเนาะ ตำบลนครเจดีย์ ชมรมสกาย 80 แล้วก็พระอาจารย์อนาลัย อนาลโย จากวัดหนองเงือก ท่านพระมหาสมชาติ ชาตปัญโญ นะ เปิ้นว่าพรุ่งนี้ผม แม่จิรพันธ์ โมป้อ จากหนองบัว แม่ขจาร โยมสุมาลี ใจตา จากบวกขอนนะ แม่มนฤดี จากพุทธนิมิตนะ แล้วก็โยมปี้น้อย ปี้น้อยยุพิน หอมมาลา จากแม่หยวกนะ ตังใก้ๆ กับ อบจ. ปู้นนะ แล้วก็ป้อหลวงมงคล มูลชีพ หรือว่าป้อหลวงโลย บ้านหนองเงือก ฟังอยู่เนาะ ปุญญธรรมโม แม่โป่งไหว้สาตุ๊อุ้ยเนอะ ตุ๊ปี้หนุ่มจากวัดฝายหินตวย แล้วก็แม่พันธาวรรณะ แม่พันธาวรรณะเนาะ จากดอยสะเก็ด แม่บุญยวงนะ แซ่พันนะ ก็ฟังอยู่ เอิ้นไปตังแม่จันสมตวยเนอะ แม่จันสม พันมงคล ไม่ใช่กะ พันสมบัติ พันสมบัติ แม่สุทัศน์ ดีมูล จากทุ่งปี สันป่าตอง ปี้อ้ายบรรจง กันทวงศ์ จากน้ำดิบเหนือ แม่พลอยจากปากห่า ตำบลเมืองจีเนอะ แล้วก็มีแม่เดือนเพ็ญ ทิมหว่าง โดยจากหนองหาดน้ำบ่อหลวง อ้ายบารมี วังใจสิทธิ์ กราบไหว้สาตุ๊ปี้ยองสุดหล่อ พุทโธ กินข้าวลำ แม่ครูยา กศน. ตวย แม่ครูทองคำ ทิวงศ์คำ จากเสาหิน เสาหินศรีบัวบาน แม่หลวงสายฝน จันทร์กุณะ ปี้น้องหลายปิ้ง ตี้บ้านหนองผาขาว แม่ครูเพลินพิษ ทิพย์พฤกษ์ จากบ้านแป้น ตวยฟังอยู่เจ้านะ แล้วก็มีแม่น้องนี่ ยายแดงดอกตาล่อมตวย แล้วก็ป้อหลวงบุญ ป้อบุญธรรม ชัยกาด หมูเปิ่ง ด้วยเนอะ ป้อหลวง ป้อบุญธรรมเนอะ แม่คำแดง คลองมี จากสันทรายคลองน้อย ด้วยเนอะ แม่แดงอัมพรจากแดนดอกไม้ โดยยายปั๋น นี่ แล้วก็ยุวลา ยุไลวันโดยเนาะ แม่พิน แม่พินนี่จังซอก็ฮะ อันนี้ตักมาเนาะ ขอบคุณเนอะที่เปิ้นตักมา โอ้ เวลาเหลือหลายอยู่นี่เนาะ เวลาเหลือหลายอยู่แล้วเนี่ย ต่อไปตุ๊ลุงก็จะได้อันทำความฮู้สึกเนาะ ในเรื่องของอนิจจังทุกขังอนัตตา ในการจากไปของยายอ้วน หรือว่าสัพพะสัพเพเหระ วันนี้เปิดสายหลายหน่อยนะ ในฐานะที่ว่าแถมบึดเนอ พระนักจัดรายการแล้วคารวะญาติโยมนะ ไผตี้เป๋นคนตี้ฮู้จักเคารพนับถือในตนโตของแม่หลวงโอน ก็ไปร่วมทำบุญเนอะ เปิ้นจะมีน้ำจิตน้ำใจ๋ น้ำจิตน้ำใจ๋ เอาผ้าเอาหยังไปฮอม เวลาบ่าย 3 โมงแลงนี่นะ โดยการนำของท่านพระครูอภิวัฒนวิกรมเนอะ ตุ๊ลุงก็จะไปเยี่ยมมิโรธอันนี้ เจริญปอน เจ้า ไหว้สาเจ้า ขอแสดงความเสียใจกับครอบครัวยายอ้วนโดยนะเจ้า ยายกำลังหุงมื้อเจ้านะเจ้า เพราะว่าแต่ว่ายายตอนบ่ายไปโรงพยาบาลนะเจ้า ยายก็เลยคิดค้นกล่อมเอาเจ้านะเจ้า ยายอ้วนขอลา พี่น้องทั้งหลาย จักขอลาไปสู่ยังโลกหน้า เพราะกรรมเกยแฝง เตรียมแย่งตัวข้า ได้ปัดเอาอาพี่น้องที่ยัง ยายอ้วนขอลา ศรัทธาผู้ฟัง ตอนนี้กำลังฟังกันอยู่เจ้า ลาตุ๊ลุงยอง บ่ต้องโศกเศร้า ขอลาเนอเจ้ากู้คน มันถึงเวลาของโตของตน ขอลากู้คนสู่ยังโลกหน้า สุขสบายเนอ พี่น้องเอาอา ยายโอนขอลาไปแล้วเนอเจ้า เปิ้นฝูงตังหลายอยู่จนเฒ่า ได้สักไม้เต้า อยู่ได้เดินฟัน เพราะใจยายอ้วนอายุจะสั้น เพราะกรรมมาตันเกลียดทุกข์แล้วเจ้า ขอลาแล้วเนอ โควิด 19 โอมิครอนเจ้า ลาไปแล้วเจ้านายเฮย เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่า ทำบุญไปใจ๋ๆ เนาะ ภาษาไทยแปลว่าทำบุญไปเรื่อยๆ นะเจ้า ไหว้สาเจ้า อ้าว สาธุ สาธุ ไผจะแสดงความไว้อาลัย หันอกหันใจ๋ หรือว่าความฮู้สึกของแม่อ้วนก็ว่ามาได้เนอ วันนี้เปิดสายหลายหน่อย เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ ฟังอยู่เจ้า มาแล้ว จังซอ เอาซอหำยายอ้วนหน่อย เจ้า ขอแสดงความเสียใจด้วยลูกหลานเปิ้นนะเจ้าเนาะ ได้ฟัง ได้ยินเสียงเปิ้นอยู่นะเจ้าเนาะ ปู่เจ้าเนาะ ลาแล้ว ลาลับ บ่กลับมาหา แม่อ้วนเปิ้นลาไปแหแล้วเจ้า ลาวัดลาวา ลาพระสงฆ์องค์เจ้า ตี้เกยวันตากราบน้อม ลา ยังตั้งใจ๋ ตั้งใจ๋ เอาดี ๆ ลาแก้วตังสาม ลาตี้เกยใจ๋พร้อม ลาไปทั่วห้อง โอ้ ลืมแล้วตุ๊ลุงเอ้ย เอาดีๆ เอาดี ตั้งใจ๋หน่อย ตั้งใจ๋หน่อย เป๋นหยัง เดี๋ยวเลยค่ะเจ้าเนาะ เดี๋ยวกัน เดี๋ยวกลับมาใหม่เจ้า เจ้า เจ้า เจ็บแล้วตายแล้วตาย เจ็บอยู่ไม่เว้นวาย เกิดตายในทะเลทุกข์ โลกนี้แสนทุกข์ทน ทุกคนต้องอวสาน เมื่อสิ้นลมปราณ วิญญาณออกร่างแล้วจะไปไหน เกิดมานานเหลือทน เหลือทน เฝ้าแต่เวียนวกวน หลงตนวัฏฏะสงสาร เกิดก็ทรมาน ตายก็ทรมาน โลกวิญญาณนั้นก็ทรมานเช่นกัน อย่าหลงตน หลงระเริง เที่ยวแต่มัวเพลิดเพลิน ระเริงอบายมุข สุขใดๆ ไม่มี โลกนี้เป็นสิ่งสมมุติ พวกเราชาวพุทธ หาทางเร่งหลุดสิ้นสุดเกิดได้ ฟังธรรม ศึกษาธรรม สัจธรรมน้อมนำ คลายจิตใจเศร้าหมอง จิตที่เป็นพิษใน ใครจะใส่ยาตรอง พ่อแม่พี่น้อง หาทางเร่งหลุดสิ้นสุดเกิดได้ ราบไหว้สานะตุ๊ลุง ขอบคุณหลายๆ เนอะ เจริญปอน ขอบคุณ เจ้า กราบไหว้สาเจ้า สาธุเจ้า แม่ครูสายพิณกัลยา ปุ้นตุงหมานดอนใจเนาะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง ป้าน้อยบุญปันมาแล้ว โอ้ ขอแสดงความเสียใจกับลูกหลานยายอ้วนเด้อ แต่กะ ขอวิญญาณยายอ้วนไปสู่สุคติ เป็นอนิจจังแต่กะ ทุกขังอนัตตาบ่ครับ บ่ลาบ่ บ่เปิ้นบ่เอาเหลือสักคน แต่กะ ก็ฟังหาตุ๊ลุงอยู่เรื่อย แต่ว่าก็ฟังบ่โทรหลาย โต้งหาอยู่ลูก กราบไหว้สาตุ๊ลุงนะครับ ขอบคุณป้าน้อยบุญปันเนอะ สาธุ สาธุ กราบไหว้สาครับ มโนครเสาหินฝางเนอะ อันนี้ก็เปิ้นก็โทรมาให้กำลังใจ แสดงความเสียใจกับครอบครัวยายอ้วนโตย เจริญปอน ไหว้สาตุ๊ลุงหยังครับ โอ้ ปานนั้นประเสริฐเนาะ ครับ ปานนั้นประเสริฐ มันนาแดง เพื่อนน้อยเจ้านั่นครับ นี่ก็ มันอี้ไว้นี่ อันนี้นี่เปิ้นพักสายนะ เปิ้นอันเจเจว่านะ เปิ้นพักสายไปละ เจริญปอน เจ้า กราบไหว้ เข้ามาใหม่เนอะ เจ้า ปานนั้นประเสริฐเนอะ เข้ามาใหม่ก็เดี๋ยว แม่สุเกี้ยว ศิลาพร สิเตี้ย บ้านโฮ่งละปูนเด้อ ได้ฟังธรรมตุ๊ลุง ไหว้พระตุ๊ลุง โอ้ จะขอแสดงความเสียใจกับลูกหลานของแม่ยายอ้วนโตยเด้อ โอ้ ขอให้วิญญาณของยายอ้วนไปสู่สุคติ สู่สวงสวรรค์ชั้นฟ้า เนอะเจ้าเด้อตุ๊ลุง แต่กะ อ๋อ ยายอ้วนเนี่ยเป็นเฒ่าเป็นแก่ เป็นป้อเป็นแม่ ตางญาติธรรมของเฮาเนาะ ผู้ฟังอาวุโสแต๊ๆ เก่า เจ้า 86 โถ โถ กู้ข้ามกู้เจ้า 86 ว่ามันออก ยายอ้วน ว่ามัน 63 นะ โอ้ สาธุ สาธุ ขอยืมวิญญาณของยายอ้วนไปสู่สวงสวรรค์ไปดีเด้อเจ้า บ้าน 83 กราบไหว้สา ยินดีแม่สุแก้วเนอะ สาธุ สาธุเด้อเจ้า สาธุ นี่แสดงความรู้สึกมาเลย เป็นหยังอะนะ วันนี้เปิดสายหลายหน่อยหนึ่ง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่สายทอง นึกถึงยายอ้วนก็ โอ้ สุขเศร้าเสียใจขนาดเจ้า แม่นน่ะ แม่นน่ะ โอ้ เปิ้นอบอุ่น ความ คือลูกๆ หลานๆ ของยายอ้วนนะเจ้า จะฝากกลอนไว้สักบทหนึ่งไว้อาลัยนะเจ้า ขออนุญาตเจ้า เปิ้นว่าจะหนีอื่นหมื่นแสนในแดนโลก พอย้ายโยกหลบลี้หนีพ้นได้ แต่นิดหนึ่งซึ่งมีชื่อคือความตาย หนีไม่ได้ ใครไม่พ้นสักคนเดียว เมื่อนึกถึงความตายสบายนัก ไม่หักรักหักหลงในสงสาร บรรเทามืดโมหันอันธการ ทำให้หายสะดุ้งไม่ยุ่งใจ พุทธองค์ทรงประกาศโอวาทไว้ เป็นหัวใจสำคัญให้มั่นหมาย ทำดีต้องได้ดีไม่มีกลาย ถึงตัวตายยังติดอยู่คู่กับตนนะเจ้า เจ้า ขอบคุณหลายๆ เจ้า แม่สายทอง เจ้า สาธุ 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 เจ้า 0899556506 เจ้า เบอร์เจเจมากำ จะมาอวยพรยะ จะมาแสดงความรู้สึกเนาะ อ้าว ป้อบุญตัน ฮัลโหล ครับตุ๊ลุง ป้อบุญตัน ไหว้สาตุ๊ลุง ได้ยินแล้ว ป้อบุญตันป่าไร่ ได้ยินแล้ว ตุ๊ลุงอย่างไรไปเนี่ย ยายอ้วนเกวียนหยัง โอ้ เปิ้นอันละสังขาร เปิ้นตายไปเมื่อวานเนี่ย โอ้ ว่ายังโทรมาอยู่เนาะ โอ้ เปิ้นเสียงบุญเปิ้นแล้วนะ เปิ้นจะเสียวันติดเนอะ เปิ้นจะเผาวันติด ว่าแล้ว ว่าเปิ้นยังโทรมาอยู่เหรอ เปิ้นตายวันใด ว่านี่กะ ว่ายามเจ๊า โอ้ อันก็บ่เป็นสักอย่างก็อันก็ โอ้ เตียวดุมๆ ก็ยังโทรหาตุ๊ลุงอยู่เหรอ โอ้ย โอ้ย ตายแล้ว นั่นกะ นั่นน่ะ อนิจจังเด้เนาะ คนเฮา โอ้ย โอ้ย จะบ่ว่าหมูยิงสักหน่อยก็มันก็จะไปที่ไหนนะ ต้อง นั่นนี่ กันเขานะ ก็อยู่ในเขตพื้นที่ของท่านพระครูวรธรรมนาถกันเนาะ เปิ้นไปต่างปวดต่างป้าตุ๋ยไส้อั่วปุ้นน่ะ ตุ๊ลุงเคยหันเปิ้นน่ะ เปิ้นไปปุ้นน่ะ เปิ้นบ้านเปิ้นอยู่ติดเฮือนขนุนนั่นเนาะ หันเปิ้นนั่งอยู่หั่นน่ะ แต่งกายไปน่ะ มีตัวเขียวแล้วครับเนี่ย เมื่อก่อนนี่ผมเอาเมงเปิ้นเด้อเนี่ย ยายอ้วนน่ะ ไข่โหแห่ๆ ไม่เสียวันใดเนี่ย เปิ้นเสียวันติดเนี่ย เปิ้นจะเคลื่อนศพวันติด แลงเปิ้นก็ไปละ แลงเปิ้น 3 โมงอะ ครูบาอาจารย์เปิ้นจะนำไป ก็บ่ต้องเฮ็ดมีเหมือนกันนะ พี่น้อง บ่ต้องมัน บ่ถนัดเหมือนกันนะ ก็ตอนใดก็ประมาณ ก็บ่เป็นหยังอะเนาะ มันจะไปกัน มาได้ก็มาคู่บ่เดียวนะ สะดุ้งลง กดกันบ่รู้ ดีกะ มันบ่ติดง่ายๆ เอา ฮู้แล้วก็ดีอ่ะ บึกก็ แต่พิจารณากันเด้อ จะไปวันใดก็แล้วแต่กันเด้อ ไปตางวัดอันหนองเหงนั่นเนาะ นะ เข้าที่ฝาหลังนั่นน่ะนะ โอ้ เลยฝาหลังไป 9 ปลายเนาะ ก็มา 7 ปลาย 8 ปลาย ก็ 86 86 ปีนะ 86 ว่ามันออก 83 ไปนี่ เจิญเนอะ ยินดีมีสุขเนอะ บุญรักษาเนอะ สาธุ เอิ้นไปตังพ่อครูโอนด้วยเนอะ พ่อครูโอนอย่ามา เจริญปอน กราบไหว้สาครับหลวงลุง เจเจมาแล้ว อ้าว แสดงความรู้สึกเอ๋ ครับ ขอแสดงใจลูกอ้วนตัวนะครับ นั่นนี่ ครับ ไปสุมาไปเนอะ บึดนะ ครับ ไปบึดไปด้วยกัน ในรอบมันจะไปเมื่อคืนครับ โอ้ เปิดไปเตดกะ ตุลุงก็จะไปสุมาเปิ้นนั่นเนาะ เกยเคียวเปิ้นน่ะ เกยหลิ้นเปิ้น ในรอบมันจะเอาผ้าไปห่มเมื่อคืนครับ โชเฟอร์เปิ้นว่างเมื่อคืน อ๋อ ดีกะ ดีกะ ตุลุงก็แรงบึดก็มีรถด้วยนะ เอ๊ะ จะขอสลาไปส่งยะ หรือว่าเอารถเครื่องไปยะ จะคือหมด ยิน ว่าโดยพวกผมเมื่อคืนก็ได้รู้ ไปหอมโดยพวกผมเมื่อคืนก็ได้รู้ ลุง เกรงใจเปิ้นนะกะ ดีกะ ดีกะ ป้านอกอะ ไปลวดไปฮับตะลุงก็ได้รู้ ได้กะ ได้กะ ว่าสรุปก็เน้นพระอาจารย์เน้นหลักเนี่ย เปิ้นโทรมาก่อนน่ะ ก็หลวง หลวงลุง หลวงลุง จ้างมีแต่ก็ไอ้เจเจว่าหลวงอ้วนตายว่า ปุถุสะดุ้งยะ แม่อ้วนตายเมื่อ 7 โมงครับ ผมโทรถามลูกเปิ้นน่ะ อ๋อ ปะหลวง เลนจะอู้ตัวครับ ฮะ โอ้ อยู่ไหนเดี๋ยวนะ ฮะ อ๋อครับ ไหว้สา ว่าไปเลยครับ ว่าไปเลย เน้นรัก ว่าไปเลยครับ ดาวเดือนเลื่อนดับ บ่มีวันกลับฉันใด อ้วนเหยอ้วน มาละจ่อน้อยตุงใจ มาละเสียงวอนใหญ่จากวิทยุ อ้วนเหยอ้วน เกยได้อู้เกยได้จ๋า กำฮ้ายกำดี อ้วนเหยอ้วน เมื่อจากไปแล้ว ขอหื้อนำจิตตะวิญญาณ ขึ้นสู่สวงสวรรค์ บุญเตรียมตันแทบใกล้ ไปอยู่กับท่านไท้อินตา ได้ไปปู๋จาตี้วิเศษ พระธาตุเกศเกี้ยวจุฬามณี สรีมหาธาตุ บุญสมปานอวนแก่นกล้า ได้ถึงอมตะ มหาเนรปานเวียงเกี้ยว อันเป๋นเลิศแล้วสุขเกษมศรี สวัสดีเตี้ยงเต๊าทีฆา อวนลับลา บ่หื้อสูญเปล่า ทุกคนนั้นต่างไว้อาลัย ขอหื้อวิญญาณของอุ๊ยอวน สถิตเหนือแต้นแก้ว เป๋นดาวระยิบระยับ ชั่วกัปชั่วกัลป์ อวนลาลับไปวันนี้ ศรัทธาสดุดี คุณงามความดี ชีวิตนี้ยายอวน บ่ได้สูญเปล่า เกิดภวะจาติใดขอหื้อมาเป๋นญาติธรรมกั๋นทุกจาติเน่อยายอวนเน่อ ครับผม เมินไปหน่อยเนาะ ขอสุมาอภัยนะครับ โอ้ เปิ้นกล่าวความรู้สึกเหรอ ขอบคุณเน่อ ไหว้สาครับ โอ้ ซาบซึ้งแต๊ๆ ท่านอาจารย์เน้นหลัก ว่าเจ้าตุลุงก็อ่านคำกลอนของแม่ครูลาวัลย์ก็กัดอกนะ แล้วก็มาอ่านของพระอาจารย์นิพนธ์ก็กัดอกอ่ะ ปวดตัวเกือบจะใค่ไห้เหมือนกันเนอะ น้ำตาเปิ้นจะลื่นลานเหมือนกันนะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุลุง แม่ปราณี เจ้า ขอแสดงความเสียใจกับครอบครัวแม่อ้วน แม่อ้วน เจ้า แม่ปราณี มณีจร น่ะ ได้ยินนั้นท่านพระครูว่าแต่ว่ามันแรงนะ ใจเขาหาย ตามธรรมดาเขาจะได้ยินเมื่อคืนเมื่อเช้า เมื่อคืนเมื่อเช้าเนาะ น่ะ ได้อยู่อย่างอี้มา ใหญ่ๆ อ่ะ เขาได้ยินกันเมื่อเช้า ได้ยินกันเมื่อเช้า ควายมาแบบนี้ได้อะ มันก็เป็นธรรมดา อนิจจังเด้อ มัน นั่นน่ะ อย่างในธรรมเปิ้นว่าเด้อ อย่างอันแม่สายทองว่ากลอนเจ้านั่นกะ เจ้า อย่างแล้วตี้อันยายอย่างเอาตี้อันตุ๊ลุงว่าอันมุมแดงมุมน้ำเงินน่ะ อันนั้นแม่ปราณีเหมือนกันนะ ชื่อเหมือนกันนะ แม่ปราณี สุทธิน่าน อันนั้นเปิ้นยังเป็นไข้ติดเตียงเนาะ นั่นก็กับหลวงพ่อมณิษฐ์ไปเยี่ยมที่โฮงยา เปิ้นไห้เลยนะ เปิ้นไห้เลย ไปเยี่ยมที่โฮงยา หลวงพ่อมณิษฐ์ก็ไป ตุ๊ลุงก็อยู่ใกล้มันได้ มันก็กัดอกตุ๊เปิ้นน่ะ เจ้า เจ้า แล้วอันนี้ถ้ามันเวยน้ำไปเนาะ อันนี้เปิ้นบุญหนักกะ เปิ้นเสียงบุญเจ้านี่คุณบุญหลายโล ไปสู่สัมปรายภพนะ เจ้า อย่างนั้นพระอาจารย์เน้นหลักปันป้อนเจ้านั่นกะ เจ้า ขอบคุณแม่ปราณีหลายๆ เด้อ มณีจรเนาะ สาธุ ให้กำลังใจตุ๊ลุงด้วยนะ โอ้ ขอบคุณหลายๆ เจ้า กราบไหว้ สาธุ แม่มาวขี้เหล็กเด้อ หื้อกำลังใจ แสดงความเสียใจ ครอบครัวยายอ้วนโตย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ปราณ อันนี้ อันแม่เพนนะ เจ้า แม่เพน เจ้า แม่เพนเอาให้หน่อย เอา เจ้า แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมเจ้า ขอดวงวิญญาณแม่อ้วนไปสู่สวรรค์ชั้นฟ้าแล้วยายอ้วนเด้อ นั่นแหละ กอดอกกัน ตุ๊ลุงกอดอกเจ้าไว้ใช้เจ้า สาธุ สาธุ อันนี้เปิ้นกล่าวความฮู้สึกเนาะนี่นะ ก็อย่างตุ๊ลุงอ่านก่อนนะกะ มันก็ตึงกัดอกมาติ๊กๆ อะ ตึงฮู้เป็น ยายอ้วนนี่เป็นคนที่มีอารมณ์ดีนะ โฮมกินโฮมตาน โฮมอเมงมาหื้อตุ๊ลุงไปไหนก็เป็นโฮงกะเมงนั่นเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เอ้า อันนี้เป็นจะฮื้อพองคณะคนที่อยู่ไกลกันนะ เอ้า แม่จันเรือนใส โอ้ ได้สิ คุณแม่ขึ้นสีขาวเอาไปทั้งคนแล้ว นั่นสมาชิกเขาเนาะ งานไหนไปหมด ไปหมดอ่ะ อันนี้ใจเกินร้อยเต้นนะ ยายอ้วนเนี่ย นั่นล่ะจ้า พิธีฮู้จักของครูบาอาจารย์ทุกตนทุกองค์อ่ะ เปิ้นโทรไปหมดอ่ะ ไปงานไปนี้ พิธีที่เขาเปิ้นได้ไปกุฏิเลยอ่ะ แม่น โอ้โห สะดุ้งเหมือนกันน่ะเนาะ สะดุ้งกะ สะดุ้งกะ โอ้ ก่อนมาหันลายแวบๆ ของแม่จันน่ะกะ เปิ้นจากไปเนี่ย บุญเปิ้นหนักบุญหลายเนี่ย เปิ้นไปง่ายกะ มาหัน เดี๋ยวผมเข้าใจว่ายายอ้วนน่ะลูก มันต้องได้ทรมานสังขาร ต้องได้มีลูกปุ่มนี้นะ จุดมาฮู้สึกตอนบ่ายเว้ยกะ พระอาจารย์เน้นหลักโทรมาน่ะ ปะโตสะดุ้งยะแล้วมาผ่อลาย ปะโตเป็นว่าอาจารย์เปิ้นออกลายมาละ เปิ้นเขียนลายมา โทรศัพท์ตุ๊ลุงเป็นฮู้กี่รอบก็สายว่าง นั่นกะ ปะโตกันฮู้ตอนนั้นก็จะได้ประกาศกะ โอ้ โอ้ เปิ้นสิหนีเลยไปสวรรค์ นั่นแหละ ไปสวรรค์ได้ไง มันมีกะบุญทั้งนั้นแหละเนาะ นั่นกะ โทรมาว่าเหมือนเปิ้นมาลาเด้ โทรมาเหมือนเจ้าเลย เหมือนไงเลย ยายโอนมีแล้วเปิ้นตาวอีกว่า เปิ้นตาวกะ กวาดขี้โคอีกค่ะ ล้างให้ของใส่แอ่งตัวเก่า มาของใส่แข้งตัวเก่า โอ้ ระวังไว้พ่องเด้อ คนเฒ่าคนแก่เฮานะ แต่น้ำอย่างนี้ก็ ว่าใครจะไม่ได้ตาวนะ นั่นก็ไม่ได้ตาวแต่ โอ้โห มันเดินนี่เป็นเดินที่เฮาเสียใจไว้อะไรยายโอนนะ โอ้ น่าเดินนี่ตึงเดินเนอะ โตงอมไปมึนเนอะ งอมไปมึนน่ะ ปดตัวแม่ยายอ้วนนี่เปิ้นใจดีนะ โทรมาในไข่โห อารมณ์ดี มีความสุขกับเปิ้นตลอด แล้วนั่นขนาดไปดอยนาแก้วขึ้นได้เปิ้นก็มานั่งอยู่ หลวงปู่อะ หลวงปู่ครูบาดอยไปต้อนรับดู ตุ๊ลุงก็นึกว่ากล่าวเคิง เปิ้นยังส่งเม่งฝากมาให้เนี่ย เนี่ย โอ้ ใจถึงแท้อะ ใจเกินร้อย ใจเกินร้อยแท้ๆ แสดงความเสียใจโตยเนาะ เสียใจเป็นครอบครัวเปิ้นเนาะ ครอบครัวเปิ้นก็สะดุ้งกันเนาะ โอ้ สะดุ้งก็ แม่นน่ะ แม่นน่ะ เมื่อยมันไข่นะ บุญเปิ้นหนักเนาะ ไปดีมาดีเนาะ ไปงามละ ไปเจ้า แต่มันได้ทรมานสังขาร ได้ทรมาน ไปสวรรค์ แต่ ดีนะตุ๊ลุง ไหว้สาเจ้า โอ้ ขอบคุณอันแม่จันเนอะ แม่จันเรือนใส เวงตาการเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ แม่สมผัสอะ เจ้า แม่สมผัส อ๋อ ยายอ้วนเปิ้นเสียแล้วกะเจ้า เปิ้นเสียงบุญไปว่าเวลาตอนเจ้า ตอนหมดเจ้า ไปอย่างสงบ วันนั้นเปิ้นยังไปอยู่เนาะ ไปอยู่ ไปอยู่ อ๋อ เจ้า อายุเปิ้นเท่าใดอะเจ้า อัน 86 อะ อ๋อ 86 อะ 86 บุญเปิ้นมาเตื้อก็ปอดีละ ขอยายอวนไปสู่สรวงสวรรค์ ไปสู่สรวงสวรรค์ก็ อยู่สวรรค์เนาะ แล้วก็ เสียใจ๋กับลูกกับหลาน แม่นน่ะ นั่นน่ะ โอ้ เนาะ นั้นก็เจ้าก็ฝากซองอันแม่แสงเอ้ยไปอะเจ้า ดีแล้วก่ะ ดีแล้วก่ะ เนาะ ยังอ่านเสียงตะเนาะ ผู้กำเจ้าแหมหน่อยเนาะ สาธุ สาธุ รักษาสุขภาพนะเจ้า นั่นก่ะ เจ้า บุญฮักษา สาธุ เจ้า เจริญปอน 089 955 6506 อ้าว ยายพร นมัสการเจ้า อันนี้ ยายพรตื่นเจ๊าแล้วกะ นี่ก็ปิดตั๋วเขียว นี่ก็ปิดตั๋วเขียวเหมือนกั๋น ยายพรนี่เนาะ ยายพรฮู้เลย ยายโอนเปิ้นเสี้ยงบุญไปแล้วเน่อ ก็น่าจะ น้องวัวแดง พระครูอะว่า นั่นนี่ พระครูอะ ยายโอนต๋ายแล้วเน่อ เสี้ยงบุญแล้ว เปิ้นไปดีแล้ว อ๋อ เปิ้นไปดีสู่สรวงสวรรค์ จันทร์นิมานเน่อ แต๊อะเนาะ อย่างเปิ้นซ้อมเจ้ากะ อย่างแม่ครูเปิ้นซ้อมเจ้าน่ะ มันน่ะ เปิ้นไปดอย ไปกะ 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 เปิ้นไปแถมวันนึ่ง เปิ้นไปสามคนน่ะ ไปขึ้นละวัน อันตุ๊ลุงบ่ได้ไปต้อนฮับเปิ้นสักกำ หลวงปู่เปิ้นไปต้อนฮับ เปิ้นยังเอาผ้าขี้โคลงมาหื้อ อันหลวงปู่ครูบาดอยอยู่ เอาเม้งมาหื้อตุ๊ลุงอะเนาะ ตุ๊ลุงไปไหนก็ได้ว่า เอาเม้งไปตวยเน่อ มาขี้ว่าเอ๊ะ ตุ๊ลุงอะ แล้วเปิ้นก็เอาไปอะ ได้ยินว่า เจ้าได้ยินเสียงกำนะ เจ้าได้ยินอยู่อะ เปิ้นมาใด ฝันกะ เคยนั่งเจ้าหัว ฮะ เจ้าจำ ฮะ ฟังไหน อันไปฟังไหน เปิ้นเต๊ดไป ฟังเจ้าอะ ก็ตุ๊เปิดนั่นกะ ยายพรก็ ฟังเสียงว่าน่ะ เด็กหญิงอ้วนนี่อะ เปิดเสียงหื้อโอนกำเดียว โห ดักแวด ยายพรเนาะ ฟังชัดเจนดีเนาะ แต่งเฮือนใหม่จัดหม้อน่ะ สักวันก็ถ้าขึ้นเฮือนใหม่ได้จะเตทำฝาคืนไปเนอะ ใส่เมซันชีทกันเนี่ย แล้ววันสลัดสลัมอะไรเนี่ย อันนั้นตาย มาตายมาทั้งนี้อยู่ หันแล้ว หันตั๋วจริงแล้ว หันตั๋วจริงแล้ว หันตั๋วจริงยายพรละ ไอ้น้อยมาส่งอยู่ประตูบ้านเนี่ย ส่งประตูวัดน่ะกะ อ้าว ยินดียายพรนักๆ เน่อ จ้า กิ๋นข้าวหลายๆ เนี่ย กิ๋นข้าวนักๆ มัม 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 โอ้ ไปฉีดยา บ่ต้องไปไห้เนี่ย มันจะเจ็บจี๊ดเดียวน่ะ เจริญปอน เจ้า เจ้า ตังใดจ๊ะ แม่บุญปั๋นเจ้า ฮะ โอ้ แม่บุญปั๋นน่ะ แม่บุญปั๋น สบเตี๊ยะ โอ้ เสียใจ๋ตวยเน่อ ยายอ้วนนะ ก็นั่นเนาะ วันน่ะ คนเฮาเนาะ สังขารแน่นอนแต๊กะเอี้ย เป๋นอนิจจังแต๊ๆ อันแม่บุญปั๋นเกยหันเปิ้นเหรอ หันเจ้า นั่นกะ เปิ้นยังอยู่ในกลุ่มคลื่นสีขาวเฮา เดี๋ยวไปกิ๋นไปตานตี้ไหนก็ไป โทรมาหมด ตุ๊เจ้าพนาย ใผออกรายก๋าน แล้วก็เปิ้นยังเกยขอฟังเพลงกับลุงหนานกะ ไม้ล้มอย่าข้ามเนี่ย เปิ้นว่านะ ฟังเพลง ขอฟังเพลงหน่อยลอแหละ เพลงหยัง ไม้ล้มอย่าข้าม จ้ะ เปิ้นไปดีแล้วเนาะ ไปสู่สวรรค์ละ อารมณ์ดีเนาะ อารมณ์ดี อารมณ์ดี บ่ต้องมีโศกตุ๊กข์หยังละ ยิ้มแย้มแจ่มใส หมั่นกิ๋นหมั่นตาน หมั่นฟังธรรม เปิ้นอยากจะนั่นเพิ่นเนาะ นั่นกะ นั่นกะ เปิ้นไปเวยอีก เปิ้นนั้นหนุ่มแล้วแม่หลวงหล้ากั๋นเนาะ แม่หลวงหล้า วงศ์สายัณห์เนี่ย 94 95 แล้วนะ จ้ะ ตี้ดงหาดนาคอะ จ้ะ หลวงหล้านี่ ปะโต้ เปิ้นแข็งแรง ไปไหนได้หมดอะ อ้าว ยินดีลุงแม่บุญปั๋นเน่อ สบเตี๊ยะ โอ้ นี่ก็แสงบุญแสงทองเฮาเนาะ อ้าว 089 955 6506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนก่ะ เสียงป้อย แม่สีทอน หนองบัว ไชยปราการเนาะ เจ้า ฟังรายการแล้วเน่อ โอ้ ดีก่ะ ดีก่ะ ชัยปราการ ที่วัดนี่ก็มี หนาวเนาะ วันเสาร์เนาะ เจ้า นั่นกะ หนาว ที่วัดนี่ก็มีสาธุเจ้าระยอง เปิ้นมาห้าหกตน เปิ้นมานอนนี่กับศรัทธามารถตู้นะ นอนศาลาลุ่มนี่กะ เจ้า กำลังใจนะ ยินดีเนอะ สาธุ สาธุ เปิ้นเคยมาพักมานอน เปิ้นก็มาแล้ว จะไปแอ่วเจียงฮายวะ เจริญปอน วันนี้ได้หุงข้าวกะ ตุ๊เจ้าไทยเนี่ย เจริญปอน นมัสการเจ้า โอ้ แม่ครูลาวัลย์มาแล้ว แม่ครูเขาอ่านคำไว้อาลัยนี่ไม่รู้ เอาเลย เอาเลย ได้เหรอ เอาเลย เอาเลย โอ้ คุณยายอวน กิติลังกา 16 ธันวาลาลับดับชีพนี้ ไปไม่กลับหลับไม่ตื่นฟื้นชีวี สุดหลีกลี้อนิจจังอนัตตา ผ่านร้อนหนาวมาไกลลิบ 86 ปี อารมณ์ดีทั้งขบขันและหรรษา เป็นแบบอย่างสร้างสรรค์ภูมิปัญญา มีเวลาช่วยสังคมรวมวัดวา คุณความดีที่ยายทำล้ำเลิศล้น สร้างกุศลผลบุญไว้ภายภาคหน้า ท่านยึดเหนี่ยวพระสัทธรรมองค์สัมมา เป็นมันคาพาไปสู่ภพภูมิดี กุศลหนุนบุญหนุนส่ง อย่างที่หวัง คือพลังนำส่งท่านไปสุขี คุณยายอวนล้วนทำแต่กรรมดี เราทุกคนคลื่นสีขาวเฝ้าภูมิใจ ฝึกปฏิบัติตัดทางโลกยังไม่ขาด ขออนุญาตครวญคร่ำรำพันให้ ยินเสียงยายโทรศัพท์ประทับใจ มิทันไรข่าวร้ายยายสิ้นลม ขอดวงวิญญาณของยายประสบสุข นิรทุกข์แสนสบายคลายขื่นขม ประตูสวรรค์พลันเปิดม่านสราญรมย์ เทพอินทร์พรหมต่างแซ่ซ้อง สาธุการเทอญ เจ้า ตุ๊ลุงยองจบแล้วเจ้า สาธุเนอะแม่ครูเนอะ เจ้า โอ้ ขนาดฮู้จักเปิ้นนะ ฟังเปิ้น เปิ้นอยู่ในใจ เปิ้น เนาะ แม่ สาธุคน สาธุชนคนสีขาวนี่ ตลอดกาลเลย เปิ้นอารมณ์ดี ขอดวงวิญญาณเปิ้นไปสู่สุคติยังสัมปรายภพโตยเนอะ อย่าอวนเนอะ สาธุ สาธุ อันนี้ความฮู้สึกของแม่ครู เปิ้นกลั่นกรองเขียนเป๋นกลอนมาแต่เจ้า ตุ๊ลุงอ่านผิดๆ พลาดๆ ว่าฟังเปิ้นก่อน นมัสการเจ้า อันนี้หลังกาดแม่สาว แม่จันสมเนาะ เจ้า ขอแสดงความเสียใจกับลูกหลานยายอวนไปนะเจ้า โอ้ กำนี้ได้ยินว่า ตุ๊ลุงว่าเด็กหญิงอวนมาแล้ว ได้ยินนะเนาะ เจ้ากับกูเตือนนี่หลิ้นไปนะ บ่จี้กำมัง เปิ้นจะไปจี้ถูกสิมาเปิ้น เมื่อเช้านี่อัน ตะกี้นี่ก่อนหยาดน้ำหื้อเปิ้นตวยนะเจ้า ส่งจิตหื้อเปิ้นตวย แล้วก็อันกำเดียวนี่ก็จะใส่บาตรอุทิศส่วนบุญส่วนกุศล โอ้ ดีนะ หื้อยายอวนตวยนะเจ้า ดีนักแลเนอะนี่นะ เจ้า ขอยาย ดวงวิญญาณยายอวนไปสู่ที่สุคติ สุคตินะเจ้า โอ้ เดี๋ยว ขอบคุณหลายๆ เนอะแม่เนอะ เจ้า นมัสการนะเจ้า สาธุ อันนี้ขาดเปิ้นฮู้จักกันนะ ได้ยินกระเสงนะ เปิ้นก็อยากทำบุญไปหาเนาะ อ้าว 0899556506 เวลาหลายอยู่เนอะ เจริญพร ไม่สายจ้าตุ๊ลุง โอ้ แม่เอื้องไพรมาแล้ว เอาให้หน่อย เอา ทุกขังอนิจจังอนัตตาเนาะ มันบ่ป๊นกันสักคนเนาะ เจ้า ตุ๊ลุงอัน เปิ้นยังอายุ 80 ปลายแล้ว เฮานี่จะถึงไหนบ่ฮู้อะเจ้า อันนั้นเนาะ อันนี้บุญไผบุญมัน เสียใจกับอันลูกหลานเปิ้นตวยเนาะ มันก็ตึงบ่ป๊นกันสักคนนะตุ๊ลุงเนาะ บ่ป๊นบ่เฮาเจ้า เศรษฐีผู้ดีภัยถึงข้าวไปหมดอะ จะตุ๊กจะยากจะมั่งจะมีก็ไปเหมือนกันหมดเนาะ ตึงบ่ป๊นกันสักคน นั่นน่ะ เจ้า ที่บ้านนี่ก็สามคนแล้วเจ้า อันเดือนเนี่ย เดือนธันวาเนี่ยเจ้า เปิ้นพัฒนาไปด้วยกันเนาะ เปิ้นเสี่ยงบุญไปแล้ว มันถึงเวลา ถึงเวลาเปิ้น แม่นน่ะ แม่นน่ะ เปิ้นไปจัดดีเนาะ บ่ได้ตุ๊กได้หยังเนาะ บ่ได้เจ็บได้ปวดหยังเนาะ โธ่ เจ้า ไป ปูนก็ไปตวยกั๋นตึงบ่แปะแล้วเนาะ เนาะ แต่ก็โธ่ กิ๋นตานไหนๆ ก็ไปใจ๋เกินร้อย กิ๋นตานไหนก็หันไม่อ้วน หันหน้าก็เปิ้นหันเขียวอ่ะ เปิ้นยิ้มดี เจ้า หลังกล่องให้หน่อยนี่ เจ้า ไหว้สาเจ้าตุ๊ลุง ขอบคุณแม่เอื้องไพรเนอะ สาธุ สาธุ แม่เอื้องไพรชัยยอง อันนี้จากดงฤๅษีบ้านโฮ่งเนอะ เจริญปอน ไหว้สา กราบนมัสการ โอ้ ไหว้สาตุ๊ปีสมเพชร ปัญญาโน ขอแสดงความการจากไปของบุคคลทั้งหลายนะครับ ครับ ครับ แสนโศกา น้ำตาอาบย้อย มัจจุราชฮ้อยเศร้าโศกโศกา เฝ้าไห้ร่ำร้อง เนตรนองน้ำตา การมรณา หลีกหนีบ่ได้ มัจจุราชกรรมจักนำจนได้บ่เหมือน บ่มีคนใดหลีกพ้น เวียธิโรคามันมาหนีบย้น หนีตึงบ่พ้นสักราย บ้านเปิ้นก็นัก บ้านเฮาก็หลาย บ่ว่าบ้านใด ทั้งไกลและใกล้ กรรมไผกรรมมันจักนำจนได้ ทำหื้อเป๋นไปสะปะ เกิดแก่เจ็บต๋ายบ่ได้ ทิ้งละมนุษย์ลุ่มใต้เมืองคน กันเกิดมาแล้วต้องดับจิตตน บ่มีสักคน กำฟ้าอยู่ข้า เอาตุงสามหางนำตางก่อนหน้า ไปถุงเข้าตวยต้องก้อง อันนี้เลยนะ เจ้าข้าปี้น้อง มันเป๋นอย่างอี้คนเฮา วางเพียงเท่าอี้นะครับ ขอแสดงความเสียใจกับลูกเต้าเหล่าหลาน กราบไหว้สานะครับ เด้อ โถโถ สาธุ ครับผมครับ ครับ ครับ สาธุครับ ไหว้สาบารมีธรรมอาจารย์นะครับ เด้อ ท่านอาจารย์ พระอาจารย์สมเพชร ปัญญาโน ไหว้สานะครับ วันนั้นเปิ้นก็ไปนะ เปิ้นไปสองรอบก่อน เปิ้นก็มีน้ำใจอ่านนั้นเปิ้น ไหว้สามาอีกสาย โอ้ เจริญปอน ฮัลโหล ครับ โอ้ กราบนมัสการและความเคารพครับ ครับ วันนี้ตื่นเช้ามาเลยครับ เขาหาเห็นหน่อยเนาะ หลวงพ่อมานิด ไม่ละ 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 โอ้ สลดใจแล้วดูลุงอู้แล้วเจ้าเนาะ บุญกินบุญตาน บุญสมภารเกตาที่แม่อ้วน กิตติลังกาได้ทำมาตลอด ขอเป็นสุดยอด นำเอาจิตวิญญาณของแม่อ้วนเนาะ ครับ แม่อ้วน คือได้พ้นจากที่ยาก คือได้ผากจากที่ผาน คือได้สุขสำราญอยู่บนสวรรค์ชั้นฟ้า เป็นเทวบุตรเทวดาตนวิเศษ บุญกินบุญตานทั้งหลาย ก็ขอให้ได้จิตวิญญาณของแม่อ้วน กิตติลังกาที่ได้ทำบุญตลอดมา แผ่ปกปักรักษาตนได้เกิดเป็นเทวดา มาทำบุญสุนทานด้วยจิตวิญญาณและปกปักรักษาลูกหลานครอบครัวของแม่อ้วนได้อยู่ดีมีสุขทุกผู้ทุกคน การทำบุญกุศลบ่เสียหายไปไหน เมื่อใดก็ปะกันที่ในงานบุญ ปะกันใกล้ๆ แต่ก็ที่วัดฝายหินเนาะ ตุ๊ลุงปีแล้วปีซืนนี่นะ ครับ ผมก็ยินดีแต่เป็นคนอารมณ์ดีอย่างตุ๊ลุงว่า ต่อไปนี้ตุ๊ลุงและศรัทธาทั้งหลาย บ่ได้ยินตุ๊ลุงอ้วนละว่า เด็กหญิงอ้วนนี่นะ ก็ เปิ้นไปสวรรค์แล้วเนาะ เปิ้นไปดีแล้วเนาะ แล้วว่าบ่เป็นการทรมานร่างกายสังขาร ครับ สักอย่าง โอ้ เป็นบุญเปิ้น หมดลมหายใจได้สิ้นบุญแท้ๆ เนาะ แม่นละ ขออันแสดงความเสียใจกับครอบครัวและขอไว้อาลัยกับแม่หลวงอ้วนให้เบิดสักปี 5 ปลาย ผมโทรมาหาตุ๊ลุงหลังไมค์เน้อ ได้กะ ได้กะ ครับ วันเนี้ยกะ ได้กะ ได้กะ พูกก็จะดาศพแล้วเนาะ พูกเปิ้นอันดาวันเสาร์ เปิ้นเสียวันติดอ่ะ เคลื่อนศพวันติดครับ วันนั้นวันที่ว่าท่านเขาไปประชุมเพิ่นแล้วเนาะ ครับ ครับ โอ้ย รวดเร็วทันใจ เป็นละบุญกุศลเพิ่นละเนาะ ครับ ผมขอได้ยังไม่อ้วนเลย ถ้าถึงคิวแล้วเนาะ เขาท่า เขาท่า ต่างคนต่างรอคิว ได้ป่วยแล้วไปได้ทรมานลูกหลานด้วยนะ แม่นอะ คนปรารถนาไปอย่างเงี้ย แต่มันจะสมหวัง สมหวังเป็นเรื่องของเรื่องนึงเนาะ ครับ ครับ โอ้ เจ๊ ถ้าตั้งเพลงได้ ขอตั้งเพลงทำบุญไว้บ้างเนอะ ก่อนที่ท่านพระครูพระอาจารย์อะ พระครูอภิวัตรเขาจะเทศน์ด้วยนะ เดี๋ยวเปิ้นดึงออกกูเตือนเราเนอะ นั่นแหละ ทำบุญไว้บ้างเนอะ ครับ เอาละ วันนี้ถ้าหลังจากไหว้พระสวดมนต์แล้ว ลุงมานิดจะ ครับ บริษัทสวดมนต์ สาธุ แผ่เมตตามหาแม่อ้วน กิติลังกา ครับ กราบไหว้สา สาธุ ถูกยองเนอะ สาธุ หลวงพ่อมานิด ถาวโร สำนักสงฆ์ห้อมบุญเนาะ อ้าว มีอยู่เวลา เจริญปอน ไหว้สาเจ้าลุง แม่ไข่แก้ว เจ้า เจ้า ขอแสดงความเสียใจกับครอบครัวของแม่หลวงโอนไปเน้อ เจ้า แต่ก็ ตามมาบอกคือ เป็นรุ่นลูกรุ่นหลานกันเนาะลุง แม่นแม่น เจ้า เปิ้นก็เป็นอุ้ยเอาเนาะ เปิ้นก็ไปสบายดีแล้ว โอ้ เนาะ ไปสบายดี ไปอย่างสงบเลยแหละ เจ้า คุณบุญเหรอเนาะ บอกว่าไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มี เอาหน่อยเหรอ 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 เห็นเปิ้นอ่ะ สายตัวแทนพี่น้องนครเจดีย์เนาะ เอาหน่อยเหรอ เป็นก้อนอ่ะ มันคือแบบนี้ก่อนเนี่ย นักร้องเก่าไม่ใช่เหรอ เป็นประธานแม่บ้านเก่าที่ว่าได้หมดหรอ มันคือมันนี่มัน โอ้ มัน แสดงความรู้สึกเนาะ กัดอกแตกอ่ะ รู้สึกเสียใจด้วย แม่น เราก็ได้ยินกระเสียงเปิ้นได้ เห็นแค่กัน เป็นตัวเขี้ยวตัวลุงแต่เฮ้ยกะ มันกำได้แต่ไปสู่มาเปิ้นเด้อ วจีกรรมัง เด็กหญิงอ้วนเนี่ย กำนี้มันได้ว่า มันได้ออกมันได้รอด มีแต่เขี้ยวแล้วนี่ เอาเมงมาด้วยเนอะ ก็เอามาแต่ ขณะคืนได้ก็ฝากเปิ้นมาอ่ะ จ้ะ ก็ขอแสดงความเสียใจด้วย เจ้า แล้วก็ขอให้ดวงวิญญาณของหลวงโอนเนี่ยจงไปสู่สุคติ เนาะ ไปสู่สวรรค์ชั้นฟ้า ศาลาเก้าห้อง ดู คือเป็นเทวบุตรเทวดา ดู โอ้ ดีเลยกะ เจ้า นะเจ้า เจ้า สาธุ โอ้ อู่จันเน็ตดู อ่ะ นำสักสาย อ่ะ เจริญปอน เอาไว้สามตุลุง ปอบุญมีบุญตัน มาแล้ว ปอบุญมีบุญตัน บุญปัน มาหมดแล้วดู แม่บุญปันก็มา ปอน้อยบุญปันก็มา เอาไว้พรให้ยายอ่อนขึ้นสวรรค์ชั้นฟ้าเพิ่นเด้อ นึกว่าอวยพรวันเกิดดิ โอ้ เจ้า เจ้ากันแม่ คือหลงกะ ฮะ เป็นเจ้ากัน เป็นที่เสียชีวิตเนี่ย ได้ยินแม่จันว่าอันน่ะเปิ้นของใส่แข้งตัวเก่าไว้น่ะ ก็ระวังไว้เนอะ อ๋อ นั่นน่ะระวังเนอะ หลายตัวหลายคนนั่นที่ก้นนั่นลวดน่ะ ยากอะ จริงแท้ๆ โอ้ ขอลูกหลานอยู่วันไป ขอทุกคนเด้อ เสียใจนะตัวเด้อ เอา ขอบคุณเนอะ ปอบุญมีเนอะ ตุลุงมันได้เล่นเลยกับเนี่ยเนาะ ได้เล่นเอา มีตัวเขี้ยวแล้วนี่ มันห้องเลยสี่วันละ ครับ เขาไว้สาธุ สาธุ เนี่ย แสดงความรู้สึกเนอะ ก็ตุลุงก็จะเกมผาบเกมตายปัจจัยไปเนี่ย บึกก็จะไปโตยเปิ้นเนี่ยกะ 3 โมงเนอะ พระนักจัดรายการ ไปรวมกันเนาะ ไปเมื่อคืนก็ไปพิการเปิ้น เฮินเปิ้นหลังจะใหญ่นะ หลังน้อยนะ หันแล้วเนี่ย เจริญปอน ไหว้สาเจ้า ตุลุง แม่จันติ๊บ เจ้า แม่จันติ๊บ ปุตตะวันตกดอยกำ โอ้ อัน แม่อวนไปแล้วเนาะ เจ้า แม่จันรักษาแล้วเนาะ แม่จันติ๊บ ตั้งอยู่แล้วก็ตัดออกไป เป็นธรรมดาเนาะ อันนี้จังต้องเป็นธรรมดาแม่ เขาก็ยังบ่ฮู้ว่าจะไปวันไหนเนาะ โอ้ แม่จันติ๊บแข็งแรงอยู่ แต่ติ๊บจะไข้ก็ตาย บ่ไข้ก็ตายอ่ะ ก็เฮาก็ไปโดยบุญน่ะ อย่างหลวงโอ้นี่ก็เปิ้นไปโดยบุญเนาะ เจ้า บุญเปิ้นละ ไปสู่สวรรค์ วันนั้นก็ยังไปนาแก้วก็ดูดีอยู่ นั่นเนาะ นั่นเนาะ เนาะ มันแน่นอนนะเนาะ มันอนิจจัง มันเต่งแต่ เจ้า อ้าว ขอบคุณแม่จันติ๊บเนอะ ฝากกราบนมัสการหลวงปอด้วยเนอะ เจ้า หลวงพ่อพระครูสันติเจติยากร เจ้า วัดนั่นเกตการาม โอ้ บุญมาหยุ่นๆ อ่ะ สาย อ่ะ สุดท้าย ลูกหลานครูหอม เจริญปอน เจ้า ไหว้สาเจ้าตุลุง โอ้ แม่สุทัศน์ ก็ยายอ้วนนี่เปิ้นไปยามที่พระพุทธเจ้าเปิ้นกุมบาตรเนาะ นั่นๆๆ แม่นน่ะ แม่นน่ะ โอ้ เนี่ย ยามดีแท้ๆ พ่อ สมัยพ่ออยู่มีชีวิตเปิ้นก็อู้เองเนาะ แม่น ถ้าไปยามเช้าฝาก ไปยามเช้านี่ขึ้นสวรรค์หมดละ เจ้า เจ้า ลุงได้ไปนะวันนี้เนาะ จะเอาผ้าเอาโคไปหอมนะกะ เอาผ้าเอาโคไปหอม ไปบอกไปกล่าวเปิ้นเนี่ย มาส่งสวรรค์ เปิ้นหยัง เปิ้นหยัง ส่งใจมาก่อนแล้วกันเนอะ อ้าว ยินดี อ้าว ตุลุงขอวางสายก่อนเนอะ ศรัทธา ในเวลาตุลุงหมดได้ 25 สายกันนะดู เปิดเจ้าไปหน่อยนะ ก็มียายน้อยกาดนัด เปิ้นก็มาเล่าก่อนเนอะ ยายน้อยกาดนัดนี่เป๋นนักปราชญ์บัณฑิตแถมท่านหนึ่งเนอะ แม่สายพินกัลยา อันนี้ซ้ำมาจ้อย มาซอแถมพุก มาซอเนอะ มาซอแถมพุกอะ ป้าน้อยบุญปันมโนครเนอะ ป้าน้อยก็มาจากเสาหินฝาง อันนี้ตัวแทนพี่น้องฝางเนอะ ป้านั้นประเสริฐนาแดง มันตัดไปคนเดียวเนี่ย ป้านั้นเนอะ พุกโทรมาใหม่ แม่สุขแก้วศรีลาพร ตัวแทนพี่น้องจากอันปุณเนอะ สลีเต บ้านหงส์ แม่สายทองธัญญาแก้วก็มาอ่านกลอนโตย แล้วก็ป้อบุญตันป่าไร่กำลังมาฮู้เนี่ย ตกข่าวเนี่ย ฮู้แล้วสะดุ้งยาวอะ น้องเจเจ ผมก็ขอหื้อยายอวนไปสวรรค์เนอะนะ แล้วก็สามเณรเอาหลัก โอ้โต อันนี้ก็เปิ้นก็มากล่าวความฮู้สึกโตย อ่านกลอนอย่างโตย แม่ปราณี มณีจร มม แม่เล็ก มม ขี้เหล็ก แม่เมาปู้นเนอะ ฝางปู้นนะ แม่เพ็ญขาวเตี้ย อันนี้นี่เปิ้นมีความฮู้สึกนะ กัดอกนะ จุนว่าลำไห้ออกมานะ แม่จันเรือนสายเวงตาการเนอะ แล้วก็แม่สมผัส แม่ย้อยสันทราย ยายพรร้องวัวแดง แม่บุญปันสบเตี้ย แล้วก็แม่ศรีทรหนองบัว ชัยปราการ ชัยปราการ แม่ครูลาวัลย์กุยคำ เปิ้นมาอ่านข่าวกลอน เจ้าตุลุงอ่านนะ เปิ้นมันโต้ถูกลักบัดนี้ เปิ้นมาอ่านนะ หมายโปรดกัดอกเด้อ แม่จันสมมณีจักร อันนี้เปิ้นอยู่หลังกาดแม่สาวเด้อ ขนาดฮู้จักกันจะทำบุญหยาดน้ำไปหาหลวงโอนนะเนี่ย ใจถึงเด้อ แม่จันสมเนี่ย แม่เอื้องไพรชัยยองจากดงฤาษีเนอะ แล้วก็เมตตาบารมีธรรมอาจารย์ท่านพระอาจารย์สมเพชรปัญญาโน จากวัดป่าไผ่บ่อทองดอยสะเก็ด โอ้ย อันนี้เปิ้นก็มาอ่านข่าวหามคำกลอนแถม หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญ เปิ้นว่าชีวิตนี้อนิจจังนะ แม่ไข่แก้ววงคำโบกกอห้านะ ตัวแทนพี่น้องตางตำบลนครเจดีย์ ป้อบุญมี เมืองกลางเนอะ แล้วก็แม่จันทิพย์เกตการาม แม่สุทัศน์ดีมูล จากแสนพรหมทุ่งปี ได้อยู่ 25 สายเนอะ ตุลุงก็ถ้าอู้โวยล้ำไป อู้ผิดอู้ถูกก็ขอสุมา กับสายปี้สายน้อง พวกเจ้าก็ปะกันใหม่เนาะ ก็เดี๋ยวฟังท่านพระครูต่อเนอะ ไปฟัง ไปหลายคืนปานไหน ตุลุงก็จะได้ไปหุงข้าวเจ้าจะได้จ้าเนี่ย ตุเจ้าไทยเปิ้นมาพักเนาะ ก็พวกเจ้าปะกันใหม่เนอะ ก็ขอความสุขความเจริญจงบังเกิดแด่ศรัทธาญาติโยมทั้งหลาย วันบึดแลงก็ปะกันตี้บ้านยายอวนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สันนิบาตตานข้าว ตื่นมาเมื่อเจ๊าก็หมุนคืนมาฟังรายการ รายการนี้เปิ้นตั้งจื้อว่าราย